ผู้ได้ทำการสร้างตั้งต่อดอกแทนคุณ สืบสกุลโคตรแนวให้แผ่ผืนไปหน้า บุญสิพาส่งให้สุขสำบายม่วนซื่น อายุยืนฮอดร้อยสุ เงินคำแก้วกำลังโฮม ก็ขอนอบน้อมแด่พระรัตนตรัย กราบคารวะพระเถรานุเถระทุกรูปด้วยความเคารพอย่างสูงยิ่งเจ้าค่ะ กราบนมัสการพระครูอุดมรานุวัฒน์ เจ้าอาวาสวัดศรีอุดมวงศ์ ผู้อำนวยการสถานีวิทยุพระพุทธศาสนา วัฒนธรรมและสังคม เจ้าคณะตำบลศรีสงคราม อำเภอวังสะพุง จังหวัดเลย กราบนมัสการเจ้าค่ะ แล้วก็ขอสวัสดีเนาะค่ะเนาะ ขอสวัสดีพ่อแม่พี่น้องเนาะค่ะเนาะ ญาติธรรมที่ฟังอยู่ทางคลื่น 101.75 ค่ะ สถานีวิทยุพระพุทธศาสนา วัฒนธรรมและสังคมเนาะค่ะ ก็ขออนุโมทนาบุญนำทุกพ่อทุกแม่เนาะค่ะ ณ ขณะนี้เป็นเวลาค่ะ เป็นเวลาจักโมงแล้วนี่ บ่ายกว่าๆ เนาะค่ะเนาะ ประมาณบ่าย 3 โมง 14 นาที บ่าย 3 โมง 15 นาทีเนาะค่ะเนาะ มื้อนี้ตรงกับวันอาทิตย์ค่ะ วันอาทิตย์ที่ 11 มกราคม แรม 8 ค่ำ เดือน 2 ปีมะเซ็งค่ะ อยู่ในปฏิทินยังปีมะเซ็งอยู่เนาะค่ะเนาะ แต่ถ้าเป็นปีของสากลก็จะบอกว่าเป็นปีม้าค่ะ ปีมะเมีย มะแม่ค่ะ มะเมีย มะเมียค่ะ ในปีมะเมียอยู่เนาะค่ะเนาะ แต่ว่าในปฏิทินเนี่ยค่ะ เขาสิบอกว่าในของปีมะเซ็งก็คือถ้าเป็นของคนไทยก็สิบอกว่าเดือนเมษาก็สิเริ่มเป็นพุทธศักราชใหม่เนาะค่ะ บ้านเฮาก็เอิ้นบ้านเนา มื้อนี้มาพบพ้อกันเนาะค่ะเนาะ วันที่ 11 มกราคมค่ะ แรม 8 ค่ำ ซึ่งเป็นวันพระ วันพระ วันเนาะค่ะเนาะ วันพระ วันสวนะ วันทำคุณงามความดีค่ะ วันฝากบุญเนาะค่ะ ไปให้กับผู้ที่ล่วงเสียหายตายเสียจากพ่อแม่ พ่อแม่ของเฮา เจ้ากรรมนายเวรให้พ่อแม่ของเฮาผู้ที่ล้มหายตายจากเนาะ เฮ็ดบุญอุทิศโซย อุทิศให้ อุทิศหา ส่งบุญให้ค่ะ มื้อนี้ค่ะ มาอย่างจวดจัดฟาดบึม มาอย่างฟ้าวอย่างฟั่งเนาะค่ะเนาะ เอาบุญมาฝากเนาะค่ะเนาะ เอาบุญมาฝากกับพ่อๆ แม่ๆ เนาะค่ะ ผู้ที่ฟังอยู่ทางคลื่น 101.75 สถานีวิทยุพระพุทธศาสนา วัฒนธรรมและสังคมค่ะ เอาบุญมาฝากค่ะ หลังจากมื้อนี้ไปวัดสามแยกพัฒนารามค่ะ ญาติธรรมของเฮาทางบ้านทรัพย์เจริญค่ะ ทางบ้านทรัพย์เจริญ อนุโมทนาบุญนำกับพ่อผู้ใหญ่สมคิด พ่อผู้ใหญ่สมคิดเนาะ ดูแลดีดีค่ะ ไปดูแลดีค่ะ หาผ้าหอกผ้าห่ม เครื่องอยากเครื่องกิน บ่ให้อดบ่ให้อยาก อนุโมทนาบุญนำสำหรับการดูแลค่ะ แล้วก็อนุโมทนาบุญนำสำหรับเนาะค่ะเนาะ อุ๊ยตาย สำหรับแม่ๆ ค่ะ แม่สมหมายชัยยาค่ะ สวัสดีนะคะ คุณแม่ครูประภัยวันภูโน แม่ครูประภัยวันเข้ามาให้กำลังใจเป็นท่านแรกค่ะ อนุโมทนาบุญนำกับแม่สมหมายชัยยา แม่สุภาพแก่นศรียา แล้วก็คุณแม่รสภาวนาบุญชื่นค่ะ มื้อนี้เข้ามากอกบักขาม เก็บบักขามออกตากแดดค่ะ กันความชื้น กันเชื้อราค่ะ บ่ซั้น โอ้ย เอาไปฝากพี่น้องป้องปายของเฮาทางญาติธรรมทางกาฬสินธุ์ ทางกาฬสินธุ์ ทางมหาสารคาม อุดร ขอนแก่น หนองบวก ลำพูนเนาะค่ะเนาะ สิอายเพิ่นแล้วค่ะ บักขามเป็นเชื้อราค่ะ แม่ๆ เพิ่นก็เอามาตากค่ะ ตากแห้งแล้วกรอบแล้วนะคะ ก็เอาไปกรอก กรอกใส่ถุงแหน่ อันใดงามๆ ก็คัดไว้เนาะค่ะ คัดไว้สำหรับถวายพ่อแม่ครูบาอาจารย์เป็นกัณฑ์เทศน์ ของฝากจากเมืองเลย ของฝากจากพ่อๆ แม่ๆ สู่ผู้สู่คนที่เป็นร่วมด้วยช่วยกัน คนละนิดคนละหน่อย อนุโมทนาบุญนำสำหรับคุณยายค่ะ อุ้ย จำชื่อเพิ่นบ่ได้เด้อพ่อตาเอ้ย ฟังอยู่ว่าซั่นพ่อตา พ่อตาเนาะ ก็ถ้าเพิ่นฟังอยู่ ก็ให้พี่หวานค่ะ พี่น้ำหวานเนาะ โทรมาบอกเด้อค่ะ จำได้แต่นามสกุล เอา แวงชัยภูมิค่ะ พ่อตา พ่ออีหยังบุล่ะ นามสกุลเพิ่นเขียนไว้ในสมุดของบ้านเพิ่นที่ลงทะเบียนที่เฮ็ดบุญเนาะ ก็เขียนไว้ในสมุดเล่มของเพิ่น พัดลืมเอามาค่ะ บ่ได้จดใส่สมุดของเจ้าของมา ก็เลยอนุโมทนาบุญนำเนาะค่ะ สำหรับคุณพ่อค่ะ จำได้แต่นามสกุลว่า แวงชัยภูมิ นามสกุลเพิ่นแวงชัยภูมิ พ่อตาเพิ่นเอาบักขามมาว่าซั่น ตากแล้วเด้อ ซั่น แม่ยายเอามาให้ บัดพ่อตาไปขึ้นเองโกน้อย ซั่น อยู่บ้านอยู่ไฮ่แม่นะ ว่าซั่น เอามาตั้งหลายเติบอยู่ค่ะ ผู้ใดก็บอก "โอ้ ขอกินแหน่ ขอกินแหน่" ว่าซั่นนะ ลาวก็บ่ให้แล้ว ลาวก็บอกว่าสิเอามาฝากอาจารย์สมบัติ ว่าซั่นค่ะ อาจารย์สมบัติลาวเอี้ยไปกาฬสินธุ์ บ่ให้กินเทื่อ ไปกิน เอาไปเอาอยู่เฮือน เพราะว่ามันบ่งาม อันนี้มันงามๆ เอี้ยไปฝากอาจารย์สมบัติ ว่าซั่น อนุโมทนาบุญนำเนาะแม่ยาย โอ้ย อันนั่งซาเล้งมา พ่อตาก็ขับมาค่ะ เอาใส่ซาเล้งมาค่ะ สองเฒ่าก็ลากลงจากรถเนาะ มันบ่น้อยบ่หลายดอกค่ะ เกือบเคิ่งกระสอบ แต่ว่าผู้เฒ่าเนาะค่ะ 70 กว่าแล้วค่ะ 70 80 ขี่ซาเล้งมามื้อเช้า มาเฮ็ดบุญนำทางวัดสามแยกพัฒนารามค่ะ ปีหน้าอาจสิมีการเปลี่ยนชื่อใหม่ อาจารย์มหาสุริยาบอกว่า อุ้ย อันชื่อสามแยกมันคือสิบ่ม่วน แต่คือสิเป็นกกเป็นกลุ่มเป็นก้อน มันบ่เป็นอันหนึ่งอันเดียวกันว่าซั่นค่ะ ก็สิให้เป็นวัดสมบัติทรัพย์เจริญ เพิ่นเย้าอาจารย์สมบัติเนาะ อันมีเบอร์แม่อ้วนบ่ แม่วันค่ะ แม่วันอ้วนไหม ขอหน่อย โอ้ค่ะ สงสัยเบอร์ของพี่วันเนาะ แพทย์ประสิทธิ์แม่นบ่ค่ะ มะลิวันแพทย์ประสิทธิ์ โอ้ ได้จ้ะ เดี๋ยวสิอันส่งให้เนาะ เดี๋ยวสิไลน์ให้ บ่ได้เอาโทรศัพท์มาซ้ำ มะลิวันแพทย์ประสิทธิ์ เดี๋ยวมื้ออื่นสิเอาให้เนาะค่ะเนาะ แม่ครูประไพวันภูโนค่ะ บ่ได้มีเบอร์แม่ครูค่ะ ถ้ามีเบอร์แม่ครูก็สิส่งให้ทันทีละ พอดีบ่ได้เอาโทรศัพท์ของเจ้าของเข้ามาเนาะค่ะ เบอร์มะลิวันแพทย์ประสิทธิ์ค่ะ สวัสดีนะคะ ลุงปิ่นอาภรณ์ค่ะ สวัสดีค่ะ ลุงปิ่นอาภรณ์ค่ะ เข้ามาให้กำลังใจกันอีกแล้วเนาะ ค่ะ แม่ครู แม่ประไพวันเนาะค่ะ เดี๋ยวมื้ออื่นหนูสิโทร หนูสิเอาเบอร์ให้ค่ะ เพราะว่าบ่ซั้นแม่ก็ทิ้งเบอร์ของแม่ไว้ในเบอร์ของรายการค่ะ 0930851122 ค่ะ แม่ทิ้งเบอร์ของแม่ไว้ แม่โทรเข้ามา เดี๋ยวหนูสิจดเอาเบอร์แม่ แล้วเอาเบอร์ของมะลิวันนี่ให้กับแม่เนาะค่ะ เดี๋ยวสิโทรกลับ 0930851122 ค่ะ ติดต่อกัน เพราะว่าเพิ่นสิเป็น สิพากันไปเฮ็ดโรงทาน ว่าซั่น สิได้ไปนึ่งข้าวเป่าไฟให้สู่เฮากินเนาะค่ะเนาะ สู่พี่น้องป้องปายค่ะ ไทเมืองเลยแหน่ ทางหนองบัวลำภู ทางอุดรขอนแก่นเนาะค่ะเนาะ ทางมหาสารคาม ทางกาฬสินธุ์ค่ะ สิไปนึ่งข้าวเป่าไฟร่วมกับโรงทานของพ่อครู ของครูบาอาจารย์เนาะ ทางวัดอารามมงคล ว่าซั่นค่ะ เห็นมะลิวันเพิ่นว่าติดต่อกันแล้ว ว่าซั่น สิไปอยู่จุ่มเดียวกันพุ้นล่ะ ข้อยก็สิไปอยู่จุ่มเดียวกันกับเพิ่นพุ้นล่ะ ว่าซั่นค่ะ มะลิวันก็ได้ ก็อนุโมทนาบุญนำเนาะ สำหรับแม่ค่ะ คอนเฟิร์มโดยแม่สมัยชัยยา แม่ภาวนาบุญชื่น แล้วก็แม่สุภาพ บักขามหวานเอามา อุ๊ย แซ่บแท้แน่นอนค่ะ บายข้าวแล้วเรียบร้อย ข้าวฮ้อนๆ บายบักขามแซ่บๆ ว่าซั่นค่ะ มื้อนี้ก็แซ่บบ่แซ่บ ถ้าท่านผู้ใดก็ถ้าโทรเข้ามาถามเพื่อยืนยัน เดี๋ยวจักหน่อยแม่สมัยเพิ่นสิยืนยันให้ดอก เพิ่นก็กอกบักขามอยู่นี่ล่ะ วันนี้ค่ะ อนุโมทนาบุญนำ สำหรับวันนี้วันพระ วันพระวันทำบุญค่ะ วันพระวันทำคุณงามความดี วันพระวันสวนะ วันทำคุณงามความดี อนุโมทนาบุญนำกับคุณแม่จิรพันธ์ค่ะ จิรพันธ์ดอกคำนะ บ้านโนนสว่าง เพิ่นว่าสิไปพระธาตุนาดูนนำเด้อ ว่าซั่นค่ะ จองนำแหน่ที่นั่ง ว่าซั่นค่ะ แล้วก็ไปเฮ็ดบุญที่พระธาตุนาดูนนำพร้อม 200 ค่ะ ค่ารถค่าลาสิไปจ่ายทางพระธาตุเด้อ ว่าซั่นค่ะ เดี๋ยวเอาที่สะดวก เดี๋ยวค่อยตกลงกันอีกรอบหนึ่งเนาะ ค่ะ แต่ว่าปัจจัยนี่เพิ่นบอกว่าไม่เป็นไร ว่าซั่น สิไปจ่ายที่พระธาตุนาดูน เดี๋ยวไปพบพ้อกันเนาะค่ะเนาะ กับพ่อแม่ญาติธรรมทางทุกหม่อง บ่ว่าสิเป็นทางค่ะ ทางแม่สิงโตค่ะ เดี๋ยวแม่สิงโตติดต่อครูบาอาจารย์อีกรอบหนึ่งเด้อค่ะเด้อ ในช่วงกลางคืนถ้าเพิ่นเข้ารายการ มีการเปลี่ยนแปลงเล็กน้อยค่ะ รอฟังพ่อแม่ครูบาอาจารย์สำหรับของคณะทีมแม่สิงโตเนาะ แม่สิงโตบันติดต่อค่ะ แม่ชีนงรักราชวงศ์ค่ะ ร่วมทำบุญพระธาตุนาดูนเนาะค่ะเนาะ นี่ก็ 100 บาท แม่ชีนงรักจังหวัดเลยค่ะ 100 บาทค่ะ พระธาตุนาดูน แม่ชีอยุธยาจังหวัดเลยเนาะค่ะเนาะ พระธาตุนาดูน 100 บาท ร่วมกับกัณฑ์เทศน์อีก 100 บาท ว่าซั่นค่ะ อนุโมทนาบุญนำนะคะ สำหรับค่ะ สำหรับแม่ชีอยุธยาดีอุยเนาะค่ะเนาะ แม่ชีน้อยอยุธยาดีอุยค่ะ โฮมผ้าพระธาตุนาดูน 100 ร่วมกัณฑ์เทศน์อีก 100 ว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับแม่ชีน้อยเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับมื้อนี้ค่าน้ำค่าไฟค่ะ แม่คำชื่นพลซา บ้านบุงสะไลเนาะค่ะเนาะ แล้วก็แม่พ่อสถิตพลซาค่ะ แล้วก็แม่สว่างสนธิมูลนี่ 60 บาท แม่ศรีพัฒน์ยิ่งเจริญค่ะ 40 บาท แม่บัญญัตินาคมนตรีนี่ 40 บาทเนาะค่ะเนาะ คุณยายเตียงค่ะ ยายเตียงมุนท่า 40 บาท คุณยายอินสุธรรมา 100 บาท ผู้ใหญ่ดาวค่ะ พร้อมครอบครัวอีก 100 บาทเนาะค่ะ พ่อสุวิทย์เหตุเกตบ้านน้อยนา 20 บาท แม่จอมบ้านบุงสะไล 40 บาท แม่วงเนาะค่ะเนาะ บ้านน้อยนา 100 บาท แม่สมคิดชัยพิลาเนาะค่ะเนาะ รือว่าแม่หลอดค่ะ แม่สมคิด ชัยพิลา อีก 100 บาท อนุโมทนาบุญนำค่ะ รวมทั้งเบิดก็สิเป็นค่ะ 830 บาท อนุโมทนาบุญนำสำหรับผู้ที่เพิ่นมาเป็นร่วมค่าน้ำค่าไฟในมื้อนี้เนาะค่ะเนาะ อนุโมทนาบุญนำ สำหรับแม่ยายนิดบัวรพานี่ก็บอกว่า อันนี้ค่าโลงเด้อค่ะเด้อ 300 ว่าซั่นค่ะ ทำบุญโลงศพค่ะ สำหรับคุณยายนิดบัวรพาเฮ็ดบุญโลงศพเนาะค่ะเนาะ บ้านบุ่งม่วงอีก 300 บาท อนุโมทนาบุญนำสำหรับคุณยายนิดค่ะ แม่วิไลวรรณ แสนบุงโคค่ะ กับแม่นวลอนงศรีโคตรค่ะ ร่วมไปพระธาตุนาดุลนำแน่เด้อว่าซั่นค่ะ ท่านละ 100 บาท อนุโมทนาบุญนำเนาะค่ะเนาะ แม่บัญญัติ นามมนตรีค่ะ อันนี้ทำบุญโลงศพค่ะ อันนี้ก็ 100 บาทค่ะ คนเฮ็ดบ่ได้ใส่ คนใส่บ่ได้เฮ็ดเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ เนาะค่ะเนาะ ที่ไปร่วมด้วยช่วยกันเนาะค่ะ สำหรับพระธาตุนาดูน อันนี้ก็อนุโมทนาบุญนำสำหรับแม่ต่อตุนค่ะ แม่ต่อตุนค่ะ แม่ต่อตุน แม่สำเนา เทวสัตย์เนาะค่ะเนาะ อันนี้ค่าน้ำค่าไฟ 200 บาท แล้วก็เป็นทำบุญโลงศพ ก็ทำบุญโลงศพอีก 200 บาท อนุโมทนาบุญนำ แม่วิไลลักษณ์ คำดี ร่วมบุญบักขาม 200 บาทค่ะ แม่ชีนงรัก ราชวงศ์ ร่วมบุญมะขามอีก 100 หนึ่ง ลุงฤดี สมพรนี่อีก 100 หนึ่งเนาะค่ะเนาะ อนุโมทนาบุญนำ ณัฐฐา แว่นสว่างค่ะ ทองอิน แว่นสว่าง ก็ทำบุญทั่วไปอีก 200 บาทเนาะค่ะ แล้วแต่สิเฮ็ดว่าซั่นค่ะ บุญใดก็ได้ แล้วแต่สิเฮ็ดค่ะ ท่าสะอาดเนาะค่ะเนาะ อภิฤดี สมพร บัวลอย สมพร อันนี้เพิ่นบอกว่าเฮ็ดบุญโลงศพค่ะ เฮ็ดบุญโลงศพนำ แล้วก็ไปพระธาตุนาดูน 200 เนาะค่ะเนาะ ค่าน้ำค่าไฟอีก 200 ค่ะ แล้วก็ทั้งเบิดรวมเป็น 500 บาท แล้วแต่สิแจกแจงว่าซั่นค่ะ อนุโมทนาบุญนำกับลูกๆ หลานๆ เนาะค่ะ นายอัครพล นามวงศ์ และนางสาวอาทิตยา รมจันทร์ค่ะ อันนี้ก็เฮ็ดบุญโลงศพว่าซั่นค่ะ มาจากมีนบุรี อนุโมทนาบุญนำน้องๆ นุ่งๆ ลูกๆ หลานๆ ทั้งกว้างทั้งไกลเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับผู้ที่เพิ่นสิไป บอกว่า อุ้ย เฮ็ดบุญนำแน่ว่าซั่นค่ะ เดี๋ยวสิรวบรวมรายชื่อ หรือว่าสิรวบรวมสำหรับผู้ที่ค่าดำเนินการถ่ายทอดเนาะค่ะ ผู้ใดได้ฟังครูบาอาจารย์ก็สิบอกว่า ผู้กำมีค่าใช้จ่ายเยอะแยะเด้ค่ะ บ่ว่าสิเป็นเนาะค่ะ ค่า OB ค่า OB แล้วคนบอก อุ้ย ค่า OB คืออีหยัง ปะสิว่าอีหลีเนาะ ผู้เฒ่าผู้โตบ้านเฮาค่ะ ค่า OB คือค่าถ่ายทอดสดค่ะ ค่าถ่ายทอดสดนี่เนาะค่ะเนาะ ค่าที่เฮาบอกว่าอันเป็นค่าถ่ายรูปงามๆ ค่ะ ที่มีอันโดรนนะคะ โดรนคือที่เพิ่นอันใส่เครื่องบังคับบินเทิงฟ้าเวิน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 นั่นล่ะ ก็ถ่ายรูปงามๆ ออกมา แล้วก็มาตัดต่อ แล้วก็ถ่ายทอดสดเนาะค่ะเนาะ มีเจ้าหน้าที่มาจากกรุงเทพมหานครค่ะ เพิ่นก็สั่งตรงมาจากกรุงเทพเนาะ ค่าใช้จ่ายก็ต้องมีค่ะ หรือว่าสิเป็นห่มผ้าพระธาตุนำกันเนาะค่ะเนาะ ในวันที่ 17 ถึง 18 ค่ะ อีกบ่จักมื้อเด้อค่ะ ตัดสินใจได้เด้อค่ะ ฟ้าวตัดสินใจค่ะ จากช้าอาจสิบ่ทันการเด้ บ่แน่เด้ หาลางเทื่อพ่อแม่ครูบาอาจารย์สิไปบ่ล่ะปีหน้าค่ะ หาเพิ่นบ่ตัดเด้ หาเพิ่นบอก โอ๊ย ไปหลายปีแล้ว ไปธาตุนาดูน ญาติธรรมเฮาคือสิเบื่อ เกิดเพิ่นพาไปเฮ็ดพระธาตุหม่องอื่น บ่ได้ไปเด้อค่ะ พระธาตุนาดูน รีบตัดสินใจค่ะ รีบฟ้าวตัดสินใจเนาะค่ะเนาะ ก็อันหาลางเทื่อไปบ่ทันหมู่ บ่ได้ร่วมขบวนบุญนำหมู่เด้ค่ะ บ่ได้กินบักขามหวานแซ่บๆ นำกันเด้ ฟ้าวตัดสินใจ เหลือเวลาอีกแค่ 6 วัน อีกแค่ 6 มื้อบ่ฮอดอาทิตย์ซ้ำ เพราะวันที่ 17 ก็ต้องเริ่มเดินทางแล้ว ส่วนพ่อแม่ครูบาอาจารย์ก็อาจจะไป 15 16 แล้วค่ะ 15 16 ก็เตรียมไปเบิ่งสถานที่ เตรียมเอาข้าวเอาของไปลงแล้ว 16 ก็ต้องเริ่มเตรียมละ ก็ฟืนไฟก็ต้องไปแล้วเนาะค่ะเนาะ ค่าจัดการนี่นู่นน่ะก็ต้องไปแล้ว ไปดูสถานที่ค่ะ สาดก็ต้องปู ไฟก็ต้องจัดการ เครื่องเสียงก็ต้องตั้งแล้วค่ะ จอโปรเจคเตอร์ก็ต้องตั้งแล้ว จอกระหนังกางแปลงนั่นล่ะค่ะ อันใหญ่ๆ นั่นล่ะค่ะ อยู่ไกลปานใดครูบาอาจารย์เนาะ ในขณะที่เพิ่นแสดงพระธรรมเทศนา เฮาก็ได้เห็นค่ะ อันนั้นก็ต้องได้จัด ต้องได้เตรียมค่ะ ญาติธรรมเฮาหลาย 2-3 พันคนนี่ โอ้ย บ่เห็นแล้วค่ะ ส่ำเห็นส่ำครูบาอาจารย์อยู่ไกลๆ ก็ส่ำเห็นส่ำมดส่ำปวกนี่แหล้ว บ่เห็นแล้วเนาะ คันบ่มีจอใหญ่ๆ ข้างสองข้างอันบักใหญ่เนาะค่ะ อันนั้นก็ต้องมีค่าใช้จ่ายค่ะ ผู้ใดอยากมีส่วนร่วมค่ะ ในการเป็นธรรมะทางอากาศเนาะค่ะเนาะ ก็ร่วมด้วยช่วยกันเนาะค่ะ ติดต่อได้ทางอีสานใต้ กับพ่อแม่ครูบาอาจารย์เนาะค่ะ พระครู อีหยังล่ะ เดี๋ยวอ่านเบิ่งก่อน ใบอยู่ใสลืมฟ้าวแม่ค่ะ พระครูปริยัติโพธิธรรม วัดอารามมงคล จังหวัดกาฬสินธุ์เนาะค่ะเนาะ ทางอีสานใต้ค่ะ ส่วนอีสานเหนือกับพระครูอุดมวรานุวัฒน์ เจ้าอาวาสวัดศรีอุดมวงศ์ อนุโมทนาบุญนำเนาะค่ะ สำหรับผู้ที่เพิ่นเป็นเจ้าภาพ หรือผู้ที่เพิ่นเป็นตังข้าวให้ โดยเฉพาะพ่อแม่ครูบาอาจารย์พระครูอุดมรานุวัตรอีก 100 บาทค่ะ แม่บุญศรี ทวิลา เมืองเลยนี่ 500 บาทค่ะ แม่ใบเมืองเลย 500 บาท แม่อธิษฐานทางกรุงเทพฯอีก 500 บาท แม่บอมค่ะ แม่บอมเมืองเลยนี่ 300 บาท แม่ต่อตุนทางเมืองเลยอีก 300 บาท แม่หมอแอมค่ะ ทางเมืองเลยอีก 300 บาท แม่สมจิตเมืองเลยเนาะค่ะเนาะ 300 บาท แม่สมหญิงมีซื่อนี่ทางลพบุรีค่ะ อันนี้ก็ 300 บาท แม่สมหมายเมืองเลยก็ 300 บาท ลุงดีๆ ทางเมืองเลยก็อีก 200 บาทค่ะ แม่โอเมืองเลยเนาะค่ะเนาะ 200 บาทค่ะ แม่แตงอ่อนทางเมืองเลยอีก 200 บาทค่ะ แม่ละไมค่ะ แม่ละไม ศรีจันทวงศ์ทางเมืองเลยอีก 200 บาท แม่บัวจัดนี่ก็ 200 บาททางเมืองเลยเนาะค่ะเนาะ แม่ทองสูน บริวารนี่ค่ะ เมืองเลยเนาะค่ะเนาะ อ่านในของไว้ก่อน ให้จำไว้ก่อน พอจักหน่อยอาจารย์ว่าต้องไปอ่านนะ บ่เอานามสกุล เอาจังหวัดเป็นนามสกุลเลยว่าซั่นค่ะ แม่ทองสูนค่ะ แม่ทองสูนเมืองเลยอีก 200 บาท แม่น้องนางเมืองเลยอีก 200 บาท แม่ทองศรีทางเมืองเลยอีก 200 บาท แม่แก้วเมืองเลย 200 บาทเนาะค่ะ แม่ชีพัดค่ะ เมืองเลยอีก 200 บาท แม่ชีเบญจวรรณเมืองเลยอีก 200 บาท แม่นีเมืองเลยเนาะค่ะเนาะ 200 บาท อาจารย์บุญยวัฒน์ค่ะ อาจารย์บุญยวัฒน์เมืองเลยอีก 1,000 บาทค่ะ แม่วงเมืองเลยอีก 200 บาท แม่แพงอารมณ์ดีเมืองเลยอีก 300 บาทเนาะค่ะ แม่สมัครเมืองเลยอีก 200 บาท แม่กันเมืองเลยอีก 200 บาทค่ะ แม่มนุยเมืองเลยอีก 200 บาท แม่ลักษณ์นี่ค่ะ แม่ศักดิ์ แม่ศักดิ์เมืองเลยอีก 200 บาท ยายเนียมเนาะค่ะ เมืองเลยอีก 200 บาท แม่นางขันเมืองเลยอีก 300 บาท แม่ภาวนาบุญชื่น อันนี้ 300 บาทคือกันค่ะ ทางเมืองเลย พระไกรสอนเมืองเลยเนาะค่ะเนาะ พระไกรสอนสุมโน ดร.เจนเมืองเลยอีก 500 บาท พระมังกรปัญญาวัชิโรเมืองเลยอีก 300 บาทเนาะค่ะ พระวิชัยค่ะ พระวิชัยทางเมืองเลยอีก 300 บาทค่ะ พระอาทิตย์ทางเมืองเลยเนาะค่ะเนาะ อีก 300 บาทค่ะ หลวงตาจอมทางเมืองเลยเนาะค่ะ อีก 300 บาท แม่คำแพงทางเมืองเลยอีกค่ะ 100 บาทค่ะ แม่ภาพทางเมืองเลยอีกเนาะค่ะเนาะ 100 บาทค่ะ แม่บุญเจียง แม่บุญเจียงอีกค่ะ ทางเมืองเลยอีก 300 บาท อนุโมทนาบุญนำเนาะค่ะเนาะ แม่น้องดาวบัวบานบุตรทางเมืองเลยอีก 100 บาท แม่ตุ๊กทางเมืองเลยเนาะค่ะเนาะ อีก 100 บาท แม่อ้อยทางเมืองเลยอีก 100 บาทเนาะค่ะ แม่ทองคำทางจากเมืองเลยอีก 200 บาทค่ะ แม่นิ่นน่ะจังหวัดเลยเนาะค่ะเนาะ 300 บาทค่ะ แม่ประนอมค่ะ จังหวัดเลยอีก 300 บาท ยายบุญจันทร์เมืองเลยเนาะค่ะ ยายบุญจันทร์กตาสิทธิ์เนาะค่ะ ยายบุญจันทร์กตาสิทธิ์ทางเมืองเลยอีก 1,000 บาท น้องทอฝันทางเมืองเลยอีก 200 บาทค่ะ ยายสั้นค่ะ ยายสั้นจังหวัดเลยเนาะค่ะ อีก 100 บาท แม่ยุพาจังหวัดเลยอีก 100 บาทค่ะ แม่เสาเนี่ยทางจังหวัดเลยอีก 200 บาท แม่วาสนาเมืองเลยอีก 200 บาทค่ะ โอ้ 300 บาทค่ะ แม่เพชรบอกค่ะ แม่เพชรทางเมืองเลยอีก 200 บาทเนาะค่ะเนาะ แม่สว่างทางเมืองเลยอีก 200 บาท แม่สุดท้ายค่ะ ทางเมืองเลยอีก 200 บาทค่ะ แม่สงวน แม่สงวนกินทางเมืองเลยอีก 300 บาทค่ะ แม่เจียมทางเมืองเลยอีก 300 บาทค่ะ พระครูสุนทรวโรภาส หรือว่าหลวงตาน้อยทางเมืองเลยเนาะค่ะเนาะ 1,300 บาทค่ะ นางสาวอภิรดีค่ะ ทางเมืองเลยอีก 200 บาท บัวลอยสมพรอีก 100 บาทค่ะ แม่โอจันทิราอุทิศหาหมอธรรมรงค์ค่ะ หมอธรรมรงค์เนาะค่ะ 200 บาทค่ะ บักขามอีก แม่ครูหญิงเนาะค่ะเนาะ แม่ประภาวัน เอาแม่ประภาวันก่อนค่ะ แม่ประภาวันเมืองเลย 100 บาท แม่สิงโตเมืองเลยอีก 300 บาทค่ะ แม่ครูหญิงค่ะ ทางเมืองเลยอีก 300 บาทค่ะ แม่ดวง แม่ดวงเมืองเลยอีก 200 บาท พระครูอีหยังเนาะ ทางจังหวัดเลยอีก 500 บาทเนาะค่ะเนาะ ส่วนแม่ครูหญิงนั้นเพิ่นสิเฮ็ดบุญบักขามนำพร้อมในเด้อว่าซั่น อีก 200 บาท อนุโมทนาบุญนำเนาะค่ะเนาะ สำหรับญาติธรรมของเฮา อันนี้ก็คือเป็นค่าดำเนินงาน ดำเนินงาน ดำเนินการถ่ายทอดสดในงานปฏิบัติธรรมสัญจรพระบรมธาตุนาดูนค่ะ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ ทุกพ่อทุกแม่เนาะค่ะ อนุโมทนาบุญนำค่ะ 0930851122 ค่ะ 0930851122 อย่ามัวแต่เลือกตั้ง อย่ามัวแต่เลือกตั้ง อบต. เด้อค่ะเด้อ ติดต่อเข้ามาสอบถามกันได้เนาะค่ะเนาะ หรือว่าค่ะ โทรให้กำลังจิตกำลังใจทางแม่ใบ เป็นจั่งใด ลุ้นกันหรือยัง ได้ลุ้นปานเลขแล้วค่ะ ต้องพุ้นละ ยามมื้อแลงแล้ว หลังจากที่ปิดหีบเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับเนาะค่ะเนาะ สำหรับค่ะ สำหรับผู้ที่เฮ็ดบุญบักขาม ในขณะนี้ที่แม่สมหมายกับแม่ภาวนากับแม่สุภาพค่ะ เพิ่นกำลังกอกบักขามใส่ถุงอยู่ไว้เตรียมแจกพี่ๆ น้องๆ ของเฮา ญาติธรรมของเฮาทางจังหวัดกาฬสินธุ์ค่ะ ทางกาฬสินธุ์ดินดำน้ำซุ่ม ทางกาฬสินธุ์ดินดำน้ำซุ่ม ไปแจกพี่น้องแจกน้องเฮาเนาะ พี่น้องป้องปายเพิ่นว่า อุ๊ย บักขามนี่บ่ได้กินแต่อย่าง บ่กินแต่เปลือกเท่านั้นกับอันไส้มันเท่านั้นเด้ค่ะ ตั้งแต่แก่นมันเพิ่นก็เอาไป อันในมันเนาะ เพิ่นก็เอาไปคั่วซั่นแหล้วค่ะ คั่วดีๆ แล้วก็นั่งหย่ำกันซั่นแหล้วค่ะ ฟ้าลั่นว่าซั่นค่ะ กินคักกินแน่เด้ค่ะ ไปฝากพี่น้องป้อง ป้องปายของเฮาเนาะ อนุโมทนาบุญนำผู้ที่เป็นเจ้าภาพร่วมนำกัน บ่ว่าสิเป็นแม่น้องนางเนาะค่ะเนาะ 100 บาทค่ะ ลุงได้ดีก็อีก 100 บาท แม่วิไลลักษณ์ คำดีนี่ก็ 200 บาท แม่ครูหญิงนี่ 200 บาท แม่ชีนงรัก ราชวงศ์อีก 100 บาทเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับเนาะค่ะ สำหรับบุญที่พ่อๆ แม่ๆ ญาติธรรมของเฮามาร่วมด้วยช่วยกัน บ่เป็นธรรมะทางอากาศ หรือว่าสิเป็นทำบุญโลงศพ ทำบุญโลงศพนำกันเนาะค่ะเนาะ คนเฮ็ดบ่ได้ใส่ คนใส่บ่ได้เฮ็ดเนาะค่ะ ในช่วงของค่ะ ช่วงเช้านี่ ในช่วงของมื้อนี้เนาะค่ะเนาะ อนุโมทนาบุญนำกับตาเนียงค่ะ คุณตาเนียง ศรีเมืองค่ะ อันนี้พร้อมครอบครัวลูกๆ หลานๆ 1,000 บาทเนาะค่ะ โยมเมตตาค่ะ แม่เมตตาจากนอร์เวย์เนาะค่ะ อีก 1,000 บาท นางสาวธัญญาชน นามมนตรี บุงสะไลเนาะค่ะ 500 บาทค่ะ ผู้ใหญ่ดาวบ้านบุงสะไลอีก 500 บาทค่ะ แม่อธิษฐานทางกรุงเทพฯ อีกเนาะค่ะเนาะ อีก 500 บาท แม่ใบบ้านลาดค่ะ แม่ใบสีเจียงสาทางบ้านลาดอีก 300 บาท แม่น้องนางหนองนกเจ้าอีก 300 บาท แม่หมอแอมทางกกซ้อค่ะ 500 บาทค่ะ แม่บัวจัด พรหมโสภา น้ำห้วยอีก 300 บาท แม่สมจิต เน่าสนค่ะ ทางอย่างเดียวอีก 300 บาท แม่ลำไพ อุตรีค่ะ ทางนาหลักเนาะค่ะ อีก 300 บาทค่ะ แม่นิด บัวรพา บ้านบุงม่วงอีก 300 บาท แม่สมหญิง มีชื่อค่ะ จากลพบุรีอีก 300 บาท แม่โอ จันทิลาเนาะค่ะเนาะ ทางหนองนกเจ้าอีก 200 บาทค่ะ แม่ละไม ศรีจันทวงศ์ แม่ละไม ศรีจันทวงศ์เนาะค่ะเนาะ บ้านบุงสะไล 200 บาท แม่ศรีพัฒน์ ยิ่งเจริญ วัดศรีอุดมวงศ์อีก 200 บาทเนาะค่ะ แม่ล่า อินเจริญ บุงม่วงเนาะค่ะเนาะ 200 บาทค่ะ แม่บัวล่า บุญเข็มค่ะ ทางบุงสะไลอีก 200 บาท แม่บุญศรี ทวิลา ปางทองเนาะค่ะ 200 บาทค่ะ แม่แตงอ่อน เด็ดขัน ลำพรประเสริฐอีก 300 บาทค่ะ แม่ทองใบ สายสิมค่ะ พร้อมครอบครัวเนาะค่ะเนาะ อันนี้ก็ 200 บาทค่ะ คุณแม่สมัย ชายา บ้านบุงสะไลเนาะค่ะเนาะ อันนี้ก็ 200 บาท แม่อนงนิดค่ะ สุนทรสารทูล หรือว่าแม่โต้งค่ะ ภูกระแตกะ 200 บาท อนุโมทนาบุญนำกับแม่สิงโต บ้านติดต่ออีก 200 บาทเนาะค่ะ ลุงฤดี สมพรก็เอานำเขาแหน่จักหน่อยอีก 200 บาทค่ะ พ่อสุวิทย์ เหตุเกตอีก 200 บาทเนาะค่ะเนาะ โอ้ พ่อสุวิทย์ เหตุเกตอีก 100 บาทจ่ายแล้วเนาะค่ะเนาะ อนุโมทนาบุญนำ 100 บาทค่ะ ไปเขียนของเพิ่น ไปเติมให้เพิ่น 100 บาทเนาะค่ะเนาะ พ่อสุวิทย์ เหตุเกต 100 บาทค่ะ แม่สมจิต พลซ่า 200 บาทค่ะ แม่หลอด ชัยพิลานี่ 200 บาทเนาะค่ะเนาะ อันนี้ก็เพิ่นกะจ่ายแล้วคือกันค่ะ แม่เทียม นนท์ลือชาอีก 200 บาทค่ะ คุณยายอิน สุธรรมาค่ะ อันนี้ก็ 200 บาทจ่ายแล้วคือกันเนาะค่ะเนาะ อันนี้ก็จ่ายแล้วคือกันค่ะ แม่น้องทอฝันค่ะ น้องทอฝัน 200 บาทค่ะ แม่จอม พันชนิด 100 บาท แม่มะลิวัลย์ แพทย์ประสิทธิ์ อันนี้ก็ 100 บาทค่ะ แม่ทองสุน บริวัลย์เนาะค่ะเนาะ อันนี้ก็ 100 บาทค่ะ แม่ทองศรี เพ็งธรรมนี่ 300 บาทเนาะค่ะ ยายนาค่ะ ทางแม่นา ยายนา บุญจันทร์จากชัยภูมิเนาะค่ะ 500 บาท แม่ทุน สุรินทร์ค่ะ แม่ทุน สุรินทร์นี่ก็ 100 บาทค่ะ ยายแพง อารมณ์ บ้านเหล่าใหญ่เนาะค่ะเนาะ อีก 200 บาท คุณแม่สมัคร ราชบัวศรีค่ะ อันนี้ก็ทางบ้านน้ำห้วยอีก 100 บาทค่ะ คุณแม่สุดท้ายค่ะ แม่สุดท้ายเนาะค่ะเนาะ อันนี้ก็ 200 บาทค่ะ นางสาวปนัดดา ศิลาเทพค่ะ ศิลาเทพ บ้านน้อยนาอีก 500 บาท คุณยายกัน สุวรรณสน บ้านศรีสงครามเนาะค่ะเนาะ เห็นบุญค่าน้ำค่าไฟ 100 หนึ่งค่ะ ค่าโลงศพอีก 100 หนึ่ง แล้วก็ค่าไปพระธาตุนาดูนนำอีกพร้อมเนาะ ว่าบ่ได้ลงให้ลาว โอ้ ลงแล้วค่ะ อีก 200 บาทค่ะ อนุโมทนาบุญนำสำหรับคุณยายกัน สุวรรณสนค่ะ ยายติ อุทา น้อยนาเนาะค่ะ น้ำไฟ 100 บาทค่ะ พ่อบุญทัน แม่บุญมาก แบกบุญค่ะ โพนทองเนาะค่ะ อันนี้ก็ 200 บาทค่ะ แม่มะลิ วงศาเสนา บ้านแสงดาวเนาะค่ะ นี่ อันนี้ก็ 500 บาทค่ะ แม่สุภาพ วงศ์รักษา พิซซ่านาหลักค่ะ พิซซ่าแซ่บๆ ทางนาหลักอีก 100 บาทเนาะค่ะ อนุโมทนาบุญนำพ่อโต้งค่ะ พ่อโต้งทางนาหนองบง 200 บาทเนาะค่ะ แม่นางขัน พิทักษ์สริงคาร บ้านเลิงค่ะ อันนี้ก็ 200 บาทค่ะ แม่ตรี อุทาค่ะ แม่ตรี อุทานี่ก็ทำบุญโลงศพนำอีกพร้อม 300 บาทค่ะ แม่นิน ผักมี ทางนาหนองบงเนาะค่ะ 200 บาท แม่จามจุลี ระยันนะคะ ทางเมืองเลยอีก 200 บาทค่ะ แม่จิราพร บัวรพาเนาะค่ะเนาะ อันนี้ก็ 300 บาทค่ะ แม่คำชื่น พ่อสถิต พลซ่านี่ อันนี้ก็ 200 บาทนะ แม่พรทิพย์ ดีสุทธิ พี่น้อยข้างวัดค่ะ บ้านน้อยนาอีก 1,000 บาทค่ะ คุณชาญชัย ศิลาใสค่ะ ทางนาคุณเลิศเนาะค่ะเนาะ อันนี้ก็ 200 บาทค่ะ คุณอนันต์ ศิลาใสค่ะ อันนี้ก็ 200 บาท ทางนาคุณเลิศค่ะ แม่กำแพง ศิลาใสค่ะ ทางนาคุณเลิศอีก 300 บาทค่ะ แม่อ้อยนาคุณเลิศอีก 100 บาทค่ะ คุณยายในทางบ้านเหล่าอีก 100 บาทเนาะค่ะ พระไกรสร สุมโน ดร.เจนค่ะ อันนี้ก็ 200 บาทค่ะ นางสาวณัฐฐา แว่นสว่างค่ะ ณัฐา แว่นสว่าง 100 บาทเนาะค่ะ ทองอิน แว่นสว่าง อีก 100 บาท อภิรดี สมพร 200 บาท แม่ใหญ่สุพิษ แม่ใหญ่หนูพิษ ชัยพิลา บ้านเหล่า อีก 100 บาท อนุโมทนาบุญนำสำหรับการโลงศพ ทำบุญโลงศพ คนเฮ็ดบ่ได้ใช้ คนใช้บ่ได้เฮ็ด บ้านหลังสุดท้ายของเราทุกคนค่ะ บ้านหลังสุดท้ายของผู้ทุกๆ คนเนาะ เฮ็ดเฮือนหลังสุดท้ายให้เพิ่นค่ะ ออกจากบ้านหลังใหญ่ก็สู่บ้านหลังน้อย ในช่วงของค่ะ บั้นปลายชีวิตค่ะ สุดท้ายท้ายสุดเบิดลมหายใจ ทิ้งร่างวางสังขารกันนี่แหละค่ะ บ้านหลังสุดท้ายที่พักกายชั่วคราว ว่าซั่นค่ะ ก็เป็นกองบุญละ 200 300 500 แล้วแต่กำลังศรัทธา หรือผู้ใดบอกว่า โอ้ย อยากได้เป็นบัญชี ว่าซั่นค่ะ ติดต่อสอบถามได้ที่ 089 480 840 089 840 4968 เว้าไวแท้ว่าซั่นว่า อันมื้อนี้รู้สึกคือสิส่งเว้าไวแท้ว่าซั่นค่ะ เอาทวงๆ กันเข้ามาเด้อค่ะเด้อ คันบ่มีผู้ใดทวงก็จักหน่อยเด้ เว้าไวจักหน่อยเนาะค่ะเนาะ มีเวลาค่ะ มีเวลาก็อยากสิเข้ามาพบพ่อแม่ญาติธรรมเนาะค่ะเนาะ อนุโมทนาบุญนำกับ ควรสิเป็นค่าน้ำค่าไฟเนาะค่ะ ค่าน้ำค่าไฟแหน่ หรือว่าสิเป็นค่าหลายๆ ค่า หรือค่าหยังแหน่ล่ะนี่ ค่าดำเนินงานถ่ายทอดค่ะ อันเพิ่นบอกว่าเฮ็ดบุญปีใหม่ว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่เนาะค่ะ อนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่ที่เพิ่นมาร่วมด้วยช่วยกันเฮ็ดบุญนำกันเนาะค่ะ มื้อนี้เอาบุญมาฝากค่ะ เอาบุญมาฝากบุญผ้าป่าเนาะค่ะเนาะ จัดสมทบทุนซื้อสร้างค่ะ ศาลา หลังคา บ่แม่นศาลา บ่ว่าสิเป็นขอบหน้าต่างค่ะ กระบงกระเบื้อง หรือว่าหน้าต่างเหล็กประตู หรือว่าฝ้าเพดาน หรือว่าเปลี่ยนหลังคา ก็เริ่มพัฒนาไป มื้อนี้พ่อแม่ครูบาอาจารย์พาไป โอ้ค่ะ วัดวาของเพิ่นก็เป็นตาอยู่ ต้นไม้หลายหลายค่ะ ต้นไม้หลายๆ ถ้ามีโอกาสอาจจะได้ไปปฏิบัติธรรม ถ้าผู้ใดติดอกติดใจในบรรยากาศของทางบ้านกกสะท้อน อุ๊ย จำบ่ได้แล้ววัดอีหยังนะ พุทธบารมี ทางพุทธบารมี อันนี้ก็ใกล้เคียงค่ะ ป่าจิกป่าฮังหลายหลายค่ะ ทางเทิงก็เป็นบริเวณเนาะค่ะ เพิ่นก็ดันดินดันแนวเฮ็ดเป็นจอมได้ เฮ็ดเป็นเดิ่นไว้ อาจารย์พาไปย่างจงกรม แล้วก็แผ่เมตตา แล้วก็อธิษฐานจิตย่างสามรอบสี่รอบนะ มื้อวานนี้ก็เก้ารอบด้วยกันค่ะ เสร็จแล้วก็ย่างลงมา แล้วก็มาวนรอบพระศิวลีอีกสามรอบนี่ก็อนุโมทนาบุญนำกัน เอาบุญมาฝาก สวัสดีนะจ๊ะ คุณแม่แตงอ่อน เอาบุญมาฝากจ้ะ แม่ใหญ่แตงอ่อน ฮัลโหล เอาเสียบผิดบ่ บ่ผิดนะ ว่ามันเสียบถูกอยู่ค่ะ คุณยาย เอา บ่ได้ยินแหม บ่ได้ยินแหมค่ะ คุณยายค่ะ เดี๋ยวเสียบไมค์ก่อนเด้อค่ะ คุณยายค่ะ เอา บ่ได้ยินเสียงแม่ยายก็ค่ะ ขออนุญาตวางสายก่อนเด้อค่ะ คุณยายค่ะ บ่ได้ยินเสียงคุณยายเลยค่ะ อันแม่แตงอ่อนโทรมาใหม่เด้อค่ะเด้อ บ่ได้ยิน เอาไป เอาไมค์ก่อนค่ะ เสียบไมค์ก่อนเด้อค่ะเด้อ มันคือบ่ได้ยินค่ะ เสียบถืกบ่เนาะ เอาโทรมาใหม่เด้อค่ะ ลองโทรมาใหม่เด้อค่ะเด้อ แม่สมหมายลองโทรเข้ามาดูค่ะ มันคือบ่ได้ยินเสียง หรือเป็นจั่งใดค่ะ หรือเป็นเช่นใดคะ ลองโทรเข้ามาใหม่เด้อค่ะเด้อ 0930851122 ลองโทรเข้ามาใหม่เด้อจ้า โทรเข้ามาใหม่ โทรเข้ามาใหม่ ลองเบิ่งเด้อค่ะ บ่ได้ยินเสียงเลยค่ะ บ่ได้ยินเสียงแม่แตงอ่อน แม่แตงอ่อน บ่ได้ยินเสียงแม่แตงอ่อนเลยค่ะ โทรเข้ามาใหม่ค่ะ อนุโมทนาบุญนำกันเนาะค่ะเนาะ อนุโมทนาบุญนำกัน ลองโทรเข้ามาใหม่เด้อค่ะ บ่ได้ยินเสียงของแม่เลยค่ะ สวัสดีค่ะ เอา คือบ่ได้ยินเสียง แป๊บหนึ่งเด้อจ้า แป๊บหนึ่งเด้อค่ะเด้อค่ะ อาจารย์คะ เสียงโทรศัพท์ไม่ออกค่ะ ไม่ได้ยินเสียงโทรศัพท์เลยค่ะ บ่ได้ยินเสียงโทรศัพท์ค่ะแม่ เดี๋ยวให้อาจารย์มาเฮ็ดให้เนาะ เฮ็ดบ่เป็นแม่ เสียบเข้าไป แม่ยายแตงอ่อนโทรมาสองรอบสามรอบก็บ่ได้ยินเสียงค่ะแม่ เดี๋ยวรอสักครู่เด้อค่ะ เดี๋ยวให้พ่อแม่ครูบาอาจารย์มาเฮ็ดให้ก่อน ข้าน้อยเฮ็ดบ่เป็น แม่ถนัดอันตั้งแต่ว่าอัน ถนัดตั้งแต่ดึงออกแต่ได้ เสียบคืนบ่เป็นค่ะ อนุโมทนาบุญนำสำหรับคุณยายแตงอ่อนเด็ดขัดลำเนาะค่ะเนาะ คุณยายแตงอ่อนเด็ดขัดลำค่ะ โทรมาใหม่เด้อแม่ค่ะ เพราะว่าเฮ็ดบ่เป็นเลย บ่ได้ดัง มันบ่ดังเลยค่ะ มันไม่ดังค่ะ ทำไม ค่ะ ยายแตงอ่อน แม่แตงอ่อนโทรเข้ามาใหม่เด้อค่ะเด้อ โทรเข้ามาใหม่ โทรเข้ามาใหม่ โอ้ หั้นนี่ เบิ่งทรงสิเสียบบ่ถืกค่ะ บัดนี้ลองอาจารย์มาเฮ็ดให้แล้วใหม่ โทรเข้ามาใหม่ค่ะ แม่แตงอ่อนค่ะ แม่สมหมายทองโทรเข้ามาเด้อค่ะเด้อ ว่าโทรได้บ่ค่ะ ลองโทรมาใหม่ค่ะ ลองโทรมาใหม่ ว่าหั้นมันก็บ่ถืกหม่อง บ่แม่นลงไปตลาดหรือว่าไปขุดสาผักแล้วบ่น้อค่ะ แม่สมหมาย แม่แตงอ่อนเด็ดขัดลำ โทรมาใหม่ค่ะแม่ โทรมาสองเทื่อสามเทื่อ บ่ติดนะคะเนาะ สวัสดีค่ะ เออ จังสิไคแน่เนาะ หนูน่ะถนัดถอดแม่ยาย อาจารย์บอกถอดสาย สาธุ สาธุ สวัสดีค่ะ เอาบุญมาฝาก เอาบุญมาฝากค่ะแม่ เอาบุญมาฝากล่ะแม่ สาธุ สาธุอยู่ แต่ว่าถึงจะบ่ได้ยินเสียง อันบัดนี้หนูน่ะมันถนัดถอดแม่ เสียบคืนหนูเสียบบ่เป็น พระอาจารย์ที่มาเฮ็ดอะ จ้า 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 ค่ะ สาธุ สาธุ ค่ะ คันอายุบ่ยืนก็จักว่าจังใดเด้อ สิฮอดบ่ปีหน้า เอาฮอดแม่ ฮอด ฮอด ยังสิบ่ฮอด สิได้จูงแขนไปนำกันอยู่แหม แม่ขอโทษเด้อค่ะ แม่แตงอ่อนนี่อายุเท่าไหร่คะ 75 อุ้ย 75 ค่ะ ยายฉันยัง 84 พุ้นน่ะ ยายฉันยังบอก ยายฉันน่าจะอยู่ถึง 90 นะ แกว่า แม่นล่ะ ยายฉัน แต่กี้ไปเดินนำกันก็ยัง แม่น แกแดกแกแดกอยู่เนาะ เนาะค่ะ โอ้ย แข็งแรง เอ้ย อายุยืนแต่ว่า นึ่งข้าวเป่าไฟกินเองพู้นแหล้ว พวกอัน แม่บอยไปยังได แม่บอยคือมีกิริยา อันแม่บอยนี่ โอ้ มื้อนั้นไปแต่บ่เห็นแม่แม่ ส่วนตะลีไปเยี่ยมยามถามข่าวว่าบ่เห็น อันลาวไปไสบุนี่ มันหายตัวไปทางใด เออ ไปอยู่นำลูกบ่หึ พระอาจารย์เขาก็บ่ได้ยินเสียงเว้าจักเทื่อเลย ปกติลาวสิบ่ถิ่มเด้เนาะ ค่ะ มื้อนั้นหลวง แม่เขียวพวกมื้อนี้ก็ยังบ่ทันพวกคุณแม่เขียวแม่เพชร อยู่ค่ะ ยังเห็นอยู่ค่ะ ยังเห็นอยู่ จ้ะ ค่ะ อันเพิ่นว่าลูก แม่ว่าบ่ได้ยินเสียงจักเทื่อ ค่ะ อันลูกโทรศัพท์ให้ใหม่เล่นบ่เป็นซะแล้ว ไอโฟนเพิ่นว่า ลูกซื้อให้ใหม่ แม่โทรศัพท์อันรูดปืด ใหม่ละมันเฮ็ดบ่เป็นอยู่เด่น มันบ่เป็นอีหยังอยู่เด่น มี อัน โทรเข้าโทรออกซื่อๆเนาะ เพิ่นว่าโทรไปโทรมาโทรศัพท์อันมันอันเดี๋ยวนี้แบบฟังก์ชันมันเยอะเนาะ เอาไปเอามาเฮ็ดไปเฮ็ดมา จักว่าแม่นอีหยัง เอ้า โทรก็บ่ได้ เฮ็ดก็บ่เป็น เพิ่นว่า คันสิไปเล่นโทรศัพท์ว่าซั่น มันก็สิได้เฮ็ดอีหยังบ่ คันสิเล่นแต่โทรศัพท์อยู่หั่น สิหัดไปเฮียนอยู่หั่นแหละ จั่งใดมันคือจั่งสิปึกสิหนากระดอกกระเดี้ยแท้ซั่นเด้ บัดแนวอื่นก็คือจั่งพอ พอไปได้อยู่ว่าติ โอ้ย อัน พอปานนี้กูกวาดแจ้งอยู่ บัดหาแนวมื้อนี้ล่ะ จั่งใดคือเป็นจั่งซี่ซั่นดอก มิดอิ่มซิม อันหนูเห็นเนาะแม่ยาย หนูไปเห็นผู้เฒ่าเนาะ 70 80 บัดทีนี้มื้อนี้เนาะ บางคนเพิ่นเฮ็ดเป็นเบิด เออ เฮ็ดเป็นแหม หาลางเทื่อ อันเล่นติ๊กต็อกว่าซั่น ป๊าด แม่ยายคือเก่งแท้ หนูคือเฮ็ดบ่เป็นซะดอก แม่ยาย แม่ยายเฮ็ดหยัง ก็เลยเล่นติ๊กต็อกว่าซั่น โอ้ย เล่นต่อๆ พะนะ ว่าซั่น มีตั้งแต่อันนี้แม่ๆ น่ะ มีตั้งแต่โทรออกโทรเข้าซื่อๆ เนาะ โอ้ มันคักมันแน่ซะ อันเว้ายังบ่อายหนู ขนาดโทรศัพท์หนูยังบ่เฮ็ดเงินใส่ มันสิอายอีหยัง เจ้าของเฮ็ดบ่เป็นเนาะ โอ้ย ย้านติดแม่เอ้ย ย้านติด ติดคักๆ เด้อ เอา ค่ะ เด้อ ให้ผู้อื่นเพิ่นโทร อันเราไปอันนี้หรือยังนี่ เราไปอัน ไปสวนหรือยัง หดดอก หดต้นหมากรากไม้หรือยัง เดี๋ยวนี้ก็เซาอันนี้เราก็สิเข้าในสวนนั่นล่ะ เออ ความสุขบั้นปลายสุดท้ายของชีวิต มันก็บ่ได้นั่นเนาะ เปิดก๊อกน้ำแล้วมันก็ จวดจวด โอ้โลดเนาะ เออ ค่ะ แล้วสำบาย สำบายอยู่เด้ สำบาย มันบ่ได้ไปย่างกระดอกกระเดี้ยแหม แม่นค่ะ อันที่ มันอยู่กับหม่องแหม อันแต่กี้เนาะ อันคิดเพิ่งแต่ไม่แต่ก่อนเนาะ ได้หาบน้ำขึ้นจากท่าเลยแล้ว ได้หด โอ้ย ตั้งแต่กี้มันก็คักแล้ว หาบน้ำไปแต่บ้าน บ่ไปไฮ่ หาบกระดอนค้อนกระเดื่องพู้นแหล้ว เอ้ย คักแน่ตัว ค่ะ เออ เอา เท่านั้นแหละ จ้า สาธุ โมทนาบุญนำค่ะแม่ สาธุ สาธุ เอาบุญมาฝาก สุขภาพแข็งแรงเด้อแม่เด้อ ค่ะ จ้า จ้า สาธุ พระอาจารย์เพิ่นสิถ่ายทอดบ่นอ ถ่ายทอดค่ะ สำหรับไปอันงานพระธาตุนาดูนแม่นบ่ค่ะ พระธาตุนาดูนน่ะ ถ่ายทอดค่ะแม่ ซั่นดอกว่า ทีมงานคุณภาพมาจากอันกรุงเทพฯ อย่างคักพุ้นเด้ ค่ะ คันลาวบ่ถ่ายทอดก็บอกให้ลาวถ่ายแหน่เด้อ อันถ่ายทอดอยู่แม่ เพราะว่าค่าโอบีนี่หลายหมื่น ประมาณ 30,000 40,000 พุ้นน่ะ เพิ่นไปเบิดทุกองค์แม่ ฟังอยู่ ไปค่ะ เพิ่นไปเบิดทุกองค์ตัวนี้นะ ค่ะ ขนาดนี้แต่ซั่นดอกว่า โอ้ ขนาดบ่ได้ ตั้งแต่ไปอันวัดอาจารย์ประยัดตะกี้เนาะ แม่น เยี่ยมคักแม่นแน่ ไปวัดอารามมงคลเนาะ จ้า โอ้ สุดยอดค่ะ นี่ เอาเท่านั้นล่ะเด้อ แม่ฟังอยู่ จ้า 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 ค่ะ โอ้ ให้กำลังใจ ค่ะ สาธุ ค่ะ ขอบคุณค่ะ สวัสดีค่ะ สวัสดีกับแม่แตงอ่อนเด็ดขาดลำเนาะค่ะ อนุโมทนาบุญนำสำหรับคุณแม่แตงอ่อนเด็ดขาดลำ อันฮัลโหล ฮัลโหล อันแม่สาธุ สาธุอยู่ก็บ่ได้สาธุนำ เฮ็ดบ่เป็นแล้วเนาะ บ่แม่นอันครูบาอาจารย์ไปเฮ็ดให้จั่งได้ฟังแล้วอีหยังก็ได้ คันเพิ่นบ่อยู่ก็มิดอิมซิมก็อิมซิมอีหลีนั่นแหล้วค่ะ อนุโมทนาบุญนำสำหรับคุณแม่แตงอ่อนเด็ดขาดลำ ค่ะ เพิ่นบอกว่า อุ้ย แม่อยากเบิ่งอยู่ว่าซั่นค่ะ เฮ็ดจั่งใดว่าซั่น บอกเพิ่นถ่ายทอดแหน่เด้อ ถ่ายทอดค่ะแม่ ทีมงานคุณภาพมาจากกรุงเทพฯ พุ้นน่ะ เพิ่นเอามาถ่ายทอดสดเนาะ ทีมงานที่เพิ่นมาถ่ายทอดงานวันพ่อนั่นล่ะค่ะ ถ่ายทอดงานวันพ่อ คนหลายๆ เพิ่นก็เอาทีมงานมาเป็นโอบี เพิ่นว่าอันถ่ายทอดโอบี ลิงก์ขึ้นมาให้เฮาได้เห็น ถ่ายรูปงามๆ ขึ้นมาพร้อม เอาให้เฮาได้เห็นนำพร้อมเนาะค่ะเนาะ เบิ่งในผู้ใดบ่ได้ไปก็อนุโมทนาสาธุ อันแม่แตงอ่อนให้ลูกหลานเฮ็ดใส่จอโทรทัศน์ให้โลด เป็นหยังคือจั่งแม่อันน้องนางน้องนกเจ้าอะ แม่น้องนางน้องนกเจ้าเพิ่นบอกว่า โอ้ย อันเฮ็ดอันใส่โทรศัพท์ อันจากโทรศัพท์ใส่โทรทัศน์เลย เฮ็ดเบิ่งเกิ่งเลย อีหยังก็เฮ็ดเป็นจอหนังเลยว่าซั่นนะ ลูกเฮ็ดให้ว่าซั่นนะ อนุโมทนาบุญนำพู้นแหล้วเนาะค่ะ เฮ็ดอีหยังก็ได้เห็นเบิดว่าซั่น เพิ่นว่าครูบาอาจารย์เฮ็ดหยังได้เห็นเบิด ถ่ายทอดได้เห็นเบิด บ่ต้องมานั่งก้มเบิ่งโทรทัศน์ โทรศัพท์ นั่งเบิ่งโทรทัศน์เลยว่าซั่นค่ะ เฮ็ดจั่งซั่นแล้วเนาะ มันค่อยสำบายค่ะ บ่ต้องมานั่งถือค่ะ ไปทางใดก็เฮ็ดหยังอยู่ก็แนมเห็นเบิ่งโทรทัศน์ก็เห็นเนาะ กันเนาะ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ ที่ให้กำลังใจค่ะ อันบ่ทันได้นอนอยู่แต่มื้อคืน ตั้งแต่มื้อคืนนี่เนาะค่ะ ไปอันฟังเทศน์ ไปปฏิบัติธรรมเนาะค่ะ ที่วัดสามแยก สามแยก เพิ่นสิเปลี่ยนชื่อใหม่แล้วเด้ค่ะ กำลังโสเหล่ บ้านเฮาเอิ้นโสเหล่เนาะค่ะ กำลังปรึกษาหารือกับพ่อแม่ครูบาอาจารย์ค่ะ ดูความเหมาะสม ดูความพร้อมของทีมงาน เพิ่นว่าสามแยกมันก็เป็นแยกๆ อยู่ มันบ่สมัครสมานสามัคคีกันปานใดว่าซั่นค่ะ ก็เลยบอกว่าอาจจะเปลี่ยนเป็นวัดทรัพย์เจริญค่ะ วัดป่าทรัพย์เจริญเนาะค่ะเนาะ ทรัพย์เจริญ มีทรัพย์ มีเงิน มีคำกำแก้วเนาะค่ะเนาะ ไปยังมีอริยทรัพย์ภายนอก อริยทรัพย์ภายในว่าซั่นค่ะ อาจจะเปลี่ยนนะคะ เข้าไปเป็นตาปฏิบัติ เป็นตาประพฤติปฏิบัติ นั่งสมาธิสวดมนต์ โอ้ยค่ะ บรรยากาศเงียบเงียบค่ะ ได้ยินเสียงนกเสียงหนูค่ะ นกหนูปูปีกเนาะค่ะ ในกลางไพรสณฑ์ค่ะ อันนี้ก็ปฏิบัติธรรม เป็นงานปฏิบัติธรรมค่ะ เป็นตาไปปฏิบัติธรรม อยู่นั่งสมาธิ ย่างจงกรมเนาะค่ะเนาะ ป่าจิกป่าฮังเกือบ 100 ไร่พุ้นเด้ แต่ว่าในพื้นที่ในการใช้สอยประมาณ 20-30 ไร่ ก็ 20-30 ไร่เนาะค่ะเนาะ แต่ว่าในป่าพื้นใหญ่ส่วนใหญ่ค่ะ ในป่าใหญ่ก็ โอ้ย เป็นเกือบ 100 ไร่ ก็สิบ่แม่นส่ำวัดป่าจริยธรรมพุ้นบ่ค่ะ ใหญ่จั่งซั้นแล้วค่ะ ป่าก็ส่ำวัดป่าจริยธรรมเนาะค่ะ ป่าเห็ด เพิ่นเอิ้นป่าเห็ด ป่าหน่อไม้ ยามหน้าเห็ดเด้อ โอ้ เพิ่นว่าคนเขาไปหาเห็ดเนาะค่ะเนาะ เพิ่นก็มีตำนาน มีตำนาน มีความเป็นไปเป็นมาเนาะค่ะ เพิ่นก็มีตำนานของเพิ่นเด้อ มื้อหน้า ถ้ามีโอกาสเนาะ เพิ่นก็สิมาลองฟังเบิ่ง ลองฟังเพิ่นเว้า เพิ่นเว้าประวัติเนาะค่ะ เผื่อมีครูบาอาจารย์พาไปเผย ไปประพฤติปฏิบัติค่ะ ไปสวดมนต์ไหว้พระนั่งสมาธิที่วัดป่าทรัพย์เจริญเนาะค่ะเนาะ รอฟังข่าว แต่ตอนนี้น่ะ บ่ทันไปเทื่อใดดอก ตั้งอกตั้งใจ ตั้งอกตั้งใจที่สิไปงานพระบรมธาตุนาดูนค่ะ ทางอนุโมทนาบุญนำสำหรับบ้านทรัพย์เจริญบอกว่า อุ๊ย อยากไปเฮ็ดโรงทานอยู่ว่าซั่นค่ะ สิไปนำอยู่ดอกเด้อว่าซั่นค่ะ อยากไปเฮ็ดโรงทาน อยากไปเฮ็ดโรงทาน ก็ตำบักหุ่งว่าซั่นค่ะ ตำบักหุ่ง นึ่งข้าว เป่าไฟว่าซั่นค่ะ ก็พอดีละค่ะ กับแม่ครูประไพวรรณ โพโนค่ะ แม่ครูประไพวรรณ โพโน เพิ่นก็บอกว่า สิไปนึ่งข้าวอยู่ สิไปเฮ็ดโรงทานอยู่ว่าซั่นค่ะ ไป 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 ไปนำกันเนาะค่ะเนาะ อนุโมทนาสาธุ เอาบ่โทรเข้ามาแน่บ่ค่ะ 0930851122 แม่สมหมายเป็นจั่งใดมามิดอิ่มซิม มามิดมีสีซ้อน ถ้ามีเวลาแค่ชั่วโมงกว่าๆ เท่านั้นเด้อค่ะ เพราะว่ากับ ก็อยากไปพักผ่อนเนาะ เพราะว่ายังมื้อแลงก็สิได้สวดมนต์ไหว้พระทำวัตรเย็น ของวัดศรีลุมวงศ์นี่สิทำวัตรประพฤติปฏิบัติทำวัตรเย็นทุกวัน ส่วนตอนเช้านี่ก็อาจจะเป็นทำใครทำท่านอยู่ในช่วงก่อนเข้าพรรษา แต่ว่ายามมื้อแลงนี่เฮ็ดวัตรเย็นนี่เฮ็ดซุมื้อค่ะ สำหรับวัดศรีลุมวงศ์ แต่ถ้าเป็นช่วงเข้าพรรษาเนาะค่ะ ช่วงเข้าพรรษาก็จะทำทั้งเช้า แล้วก็ทั้งเย็น กันยามมื้อเช้าก็ตี 3 ครึ่งก็แง่งๆ แล้วล่ะค่ะ ตีระฆังละ แล้วก็ยามมื้อแลงก็ 6 โมง ตี 5 กว่าๆ 5 โมงกว่าๆ 5 โมง 40 ก็เริ่มลั่นระฆังละ กว่าสิรวมตัวกันได้ก็ เทิงเดินจงกรมแหน่ นั่งสมาธิแหน่ ก็จะรวบรวมอยู่ที่ประมาณน่ะ 6 โมงครึ่ง ในช่วงของการเข้าพรรษาเนาะ มื้อนี้ก็ชักชวนอวนเอิ้นค่ะ ชักชวนอวนเอิ้นกันไปประพฤติปฏิบัติธรรมค่ะ เสริมบุญค่ะ เสริมบุญ เสริมบารมีให้กับเจ้าของเนาะค่ะเนาะ สร้างฐานสร้างบารมี ในการประพฤติปฏิบัติธรรมที่พระบรมธาตุนาดูน มีพ่อแม่ครูบาอาจารย์ไปหลากหลายเด้อค่ะ บ่ว่าสิเป็นเนาะค่ะเนาะ พระครูค่ะ พระครู อาจารย์ธรรมพโม อาจารย์นิรุตติ นิติสาโร จริยาสารธรรมเนาะค่ะเนาะ ลืมเอาอันใบอันนั้นไว้ข้างนอกค่ะ บ่ได้เอาเข้ามาเพราะฟ้าว ตอนแรกว่าสิบ่ได้มาเนาะค่ะ ว่าสิบ่ได้เข้ารายการ แต่ก็อยากมาชักชวนอวนเอิ้น มาชักชวนอวนเอิ้นญาติธรรมของเฮาผู้ที่เพิ่นมาเฮ็ดบุญเฮ็ดทาน ไปเฮ็ดบุญนำกันค่ะ มื้อนี้ก็ขอต้อนรับญาติธรรมทางใหม่ ผู้ใดอยากไปทางใดเนาะค่ะเนาะ วันนี้อาจจะฟังความเคลื่อนไหว เบิ่งความเคลื่อนไหว ฟังความเคลื่อนไหว ก็รอเบิ่งจากพ่อแม่ครูบาอาจารย์พระครูอุดมอีกรอบหนึ่งในช่วงรอบดึกๆ เพิ่นอาจสิแจ้งข่าวว่าอาจจะมีการเปลี่ยนแปลง บางสิ่งบางอย่างอาจสิมีความเปลี่ยนแปลงเนาะ อาจจะมีความเปลี่ยนแปลง หรือว่าจั่งใดก็รอฟัง แต่ว่าเพิ่นบอกว่าแต่เช้า เฮาสิไปกันแต่เช้าแหน่จักหน่อยค่ะ นั่งรถตู้ของใครของท่าน เอาป้าไป ผู้ใดบอกว่ายังบ่มีรถ มาขึ้นรถอยู่วัดศรีลุมวงศ์ คันใดบ่เต็มก็ยัดใส่นำกันเนาะค่ะเนาะ ยัดใส่นำกัน ให้เป็นหมู่เป็นพวกนำกัน สำหรับคุณแม่คุณสำรองค่ะ คุณสำรองที่เคยถามมาว่าอยากไปรถตู้ มา มาค่ะ ไปรถตู้นำกัน ได้ไปรถตู้เนาะ ไปรถตู้นำกัน สำหรับแม่สำรองค่ะ บอกว่าอยากไปทางรถตู้ บ่อยากนั่งรถทัวร์ซั่นค่ะ รถทัวร์นี่อาจจะมีการเปลี่ยนแปลงเนาะค่ะ อาจจะมีการเปลี่ยนแปลง สำหรับรถตู้ของแม่สำอาง แก้ววัฒนะ บ้านกำเนิดเพชรนี่ก็ไปรถตู้นำกันเด้อค่ะ เด้อค่ะแม่ค่ะ ก็มาเริ่มต้นที่วัดศรีอุดมวงศ์ เริ่มต้นที่วัดศรีอุดมวงศ์เนาะ มาโฮมกันอยู่วัดศรีอุดมวงศ์ก่อน ถ้าเฮาไปผู้หนึ่งผู้เดียวก็ได้ ขึ้นรถคันเดียวกันค่ะ ไปนำกันค่ะ ไปหาหมู่ข้างหน้า เฮามาแต่บ้าน เฮามาคนเดียว แต่ว่ามาเอาหมู่อยู่วัดศรีอุดมวงศ์ ขึ้นรถนำกันถามไถ่บ่แน่เด้ค่ะ อาจจะได้เสี่ยวเขยเกยฮักก็มี ผูกแขนกันเป็นเสี่ยว นับไปนับมาเป็นพี่เป็นน้องกันค่ะ ไปทางใดก็ลุก ไปทางใดก็ได้กินข้าวค่ะ ตกบ้านเหนือเฟือบ้านใต้ ก็กินข้าวบ้านพี่บ้านน้องเนาะค่ะเนาะ ไปทางพุ้นกินปลามาพี้กินข้าวค่ะ เดี๋ยวชักชวนอวนเอิ้นกันไปเอาบุญนำกันเนาะค่ะ ไปสร้างทุนสร้างบารมีกับพระบรมธาตุนาดูน ไปสวดมนต์อธิษฐานภพ อธิษฐานจิตเนาะค่ะเนาะ ถวายพระพรบุญแด่พระบาทสมเด็จพระเจ้าอยู่หัวเนาะค่ะ ทุกๆพระองค์ที่เป็นบูรพมหากษัตริย์ไทยค่ะ ตั้งแต่พุ้นละ ตั้งแต่เขา ตั้งแต่กก ตั้งแต่อยุธยา จนมาฮอดกรุงรัตนโกสินทร์ จนมาฮอดเฮาซุมื้อนี้ล่ะค่ะ จักพันปีมาแล้วล่ะ เอามาสร้างบารมีนำกันเนาะค่ะเนาะ ให้กับบูรพมหากษัตริย์ไทยเนาะค่ะ ศูนย์รวมใจของไทยทั้งชาติค่ะ ที่เพิ่นเสด็จดับขันธ์ค่ะ สู่สวรรคาลัย แล้วก็รวมทั้งกับอธิษฐานเนาะค่ะเนาะ ขอให้ประเทศชาติเฮามีแต่ความสงบร่มเย็นค่ะ แล้วก็ส่งบุญให้พร้อมกับทหารกล้าที่อยู่ชายแดน ถือผู้ที่เพิ่นเสียชีวิต เอาชีวิตเข้าแลกกับอริราชศัตรูที่จะมาแบ่งแยกดินแดนของเฮาค่ะ สิมาหยาดเฮาแม้แต่ใบ ตั้งแต่อันใบบักขามใบเดียวก็บ่ให้หัวมันละเนาะค่ะเนาะ เพราะว่ากลัวสิเป็นประเทศไทยมาเนาะค่ะเนาะ กลัวสิเป็นมาเป็นประเทศไทย บูรพมหากษัตริย์ของเฮาเอาเลือดทาแผ่นดินไว้ ให้เฮาได้อยู่ซุ่มกินเย็น ในฐานะที่เฮาคือรุ่นเกิดหลังค่ะ เกิดที่หลังท้ายพุทธันดรค่อนพุทธกาล มาตอบแทนบุญคุณแผ่นดิน มาตอบแทนบุญคุณชาติศาสนาพระมหากษัตริย์ เป็นประชาชนคนไทยที่รู้จักรัก รักแผ่นดินเกิด ตอบแทนเพิ่นเฮ็ดหยังบ่ได้แล้วเนาะค่ะเนาะ นอกจากคนใส่ชุดขาวๆ ไปสวดมนต์อธิษฐานจิต รวมใจเป็นหนึ่งใต้พระบรมธาตุเนาะค่ะ ใต้พระบรมธาตุนาดูนค่ะ ศูนย์รวมใจของคนไทยเนาะค่ะเนาะ หรือว่าเฮาคนศาสนาพุทธ ศาสนาพุทธสิ่งเดียวที่ยึดเหนี่ยวจิตใจได้ก็คือรัตนตรัยสามค่ะ มารวมจิตรวมใจเนาะค่ะ มารวมจิตรวมใจนำกันค่ะ ในช่วงของการประพฤติปฏิบัติธรรมค่ะ ที่พระบรมธาตุนาดูน พุทธมณฑลอีสานใต้ พุทธมณฑลอีสาน ภาคอีสานของเฮาค่ะ ที่มีบนจอมเจดีย์ก็สิมีพระบรมสารีริกธาตุค่ะ ของพระพุทธเจ้า เฮามาร่วมสร้างอธิษฐานบุญนำกันเนาะค่ะเนาะ อุทิศบุญอุทิศส่วนกุศลให้กับทหารกล้า ผู้ที่เพิ่นล้มเสียหายตายเสียจากการทำหน้าที่ปกป้องประเทศชาติเนาะค่ะ หรือว่าผู้ที่เพิ่นเจ็บเป็นเอ็นอุ่นเจ็บไข้ได้ป่วยอยู่ ก็ส่งบุญให้เพิ่นให้ทรงหายไข้เซาค่ะ ให้เพิ่นได้ ผู้ที่เพิ่นบ่เป็นหยังก็ให้เพิ่นได้กลับสู่ครอบครัว ลูกยังถ่าอยู่ พ่อกับแม่ก็ถ่าอยู่เฮือนอยู่ซานเนาะค่ะเนาะ ผู้สาวผู้บ่าวก็ยังถ่ากันอยู่ค่ะ ให้กำลังใจกัน ก็ส่งบุญให้เนาะค่ะ มาทำหน้าที่ หน้าที่ของเฮาคือหน้าที่ของชาวพุทธเนาะค่ะเนาะ ในช่วงของวันที่ 16 ถึงวันที่ 17 ค่ะ ได้ยินข่าวทางเมื่อคืนนี้ พระอาจารย์นิรุทธ นิติสาโรค่ะ พระครูจริยสารธรรมก็รับไปหนึ่งคันรถทัวร์ค่ะ หนึ่งคันรถบัสค่ะ ก็จะรับอยู่ที่ 45 ที่นั่งว่าซั่นค่ะ สิรับอยู่ที่ 45 ที่นั่ง แต่ค่ารถค่าลาก็เพิ่นทางนั้นเพิ่นสิจัดการติดต่อกันเอาเอง แต่สำหรับของวัดศรีอุดมวงศ์เนาะค่ะเนาะ ถ้าผู้ใดไปรถตู้ก็ประสานงานกันค่ะ สิรวมตัวกันกับไผ สิไปกับไผแน่ ในช่วงของรถคันหนึ่ง ที่สอง ที่สามค่ะ อยู่ใกล้กันก็ชวนกันไป เวลากลับ เวลาไป เวลามา เฮาก็สิค่อยสิบ่ได้เสียเวลาเนาะค่ะ คันอยู่คนละที่นี่ คนละที่คนละทาง โอ้ย รถก็ไปวนหา วนรับ วนส่ง อันนี้ก็ลำบากกันแหน่จักหน่อยสำหรับการเป็นรถตู้เนาะค่ะ ก็ให้ความร่วมมือกัน อยู่บ้านใกล้กันไปนำกันค่ะ โซนเดียวกันไปนำกันเนาะค่ะเนาะ ส่วนคณะของแม่ต่อค่ะ บอกว่ารวบรวมกันแล้ว รวบรวมกันแล้วก็อาจจะเป็นทีมงานของทางน้องทอฝันค่ะ หรือว่าทางโพนงาม อันนี้ก็เพิ่นก็บอกรวบรวมกันเนาะค่ะ รวมกันไปสำหรับคณะของแม่สิงโต ติดต่อครูบาอาจารย์อีกรอบหนึ่ง เดี๋ยวโทรเข้ามาคุยกับพ่อแม่ครูบาอาจารย์เนาะ พระครูอุดมวรานุวัฒน์ หรืออาจารย์สมบัติ ยามมื้อแลง ยามเพิ่นเข้ารายการก็โทรมาติดต่อสอบถามค่ะ ว่าสิไปจั่งใดมาจั่งใดเนาะค่ะเนาะ ประสานงานกับพ่อแม่ครูบาอาจารย์เนาะค่ะเนาะ สำหรับทีมงาน สำหรับแม่อาภาได้ติดต่ออีกรอบหนึ่งเนาะค่ะ สำหรับพี่อาภาอาจสิบ่ต้องกลับมา อาจสิบ่ต้องมาอยู่วัดก็ได้ หรือว่าจั่งใดติดต่อกันอีกรอบหนึ่ง หรือสิมาถ่าอยู่วัด หรือสิไปพร้อมกัน หรือสิไปลัดกลางทางก็ได้ อันนี้ก็เดี๋ยวติดต่อกันอีกรอบหนึ่งสำหรับแม่อาภาเสงี่ยมค่ะ เพิ่นบอกจิตอาสาอยากไปนำตั้งแต่แรกๆ พุ้นละ เฮ็ดหยังก็อยากเฮ็ดนำค่ะ อยากไปปูสาดก็อยากไปนำว่าซั่น อยากปูสาดก็อยากไปนำค่ะ เคยเป็นจิตอาสา เคยไปเฮ็ดการเฮ็ดงานนำกันเนาะค่ะ สำหรับแม่อาภาเสงี่ยมค่ะ แล้วก็แม่สุภาพบอกว่าเป็นหัวหน้า หน่วยกล้าตายหัวหน้าทีมค่ะ ตั้งแต่ค่ะ จักปีดีดักแล้วล่ะ ตั้งแต่เด็กน้อย ตั้งแต่เด็กน้อยๆ ยังเด็กน้อยอยู่จนตอนนี้จนได้ลูกได้ผัว จนได้ลูกได้เมีย จนมีครอบมีครัวแล้ว ก็ยังเป็นแม่สุภาพคือเก่า ยังเฮ็ดการเฮ็ดงาน พาลูกพาหลานเฮ็ดงานคือเก่า พาน้องพานุ่งเฮ็ดงานคือเก่า สำหรับแม่สุภาพแก่นศรียาเนาะค่ะ อายุเป็นแค่ตัวเลขค่ะ จิตใจยัง 15 อยู่ จิตใจยัง 15 อยู่เนาะค่ะเนาะ สำหรับแม่สมัย สำหรับแม่สุภาพแก่นศรียา สวัสดีค่ะ สวัสดีน้องลุง สวัสดี เป็นหยังสถานีนั่งมันบ่ได้ฟังจักเทื่อ เอา สถานีเมื่อวานนี่เพิ่นไปอันนั้นก็แม่ ไปงานปฏิ โอ้ เช้านี่ก็ตั้งแต่เช้าเปิดเลยก็บ่มี เอาไปเอาบุญมาฝาก ไปเอาบุญบ้านทรัพย์เจริญมาฝาก อีแม่เอาโมทนาบุญนำลูกนำเต้าเด้อค่ะ ลูกเต้าเอาบุญมาฝากให้สุขภาพแข็งแรง ไป อันพระธาตุนาดูนนะ ยายแววผู้หนึ่งหรือ 100 หนึ่ง โอ้ จ้า จ้า พระธาตุนาดูน ยายแวว เป็น 500 เด้อ ค่ะ เขียนไว้ก่อน ของยายโทรไปนะ เป็น 500 แล้วสิฝากแม่ปิ๊ดไปเด้อ จ้า คุณยายแววสง่าลี แม่ปิ๊ดเขาสิไปอันพระธาตุนาดูนนำเพิ่นแล้ว โอ้ จะให้แม่แวว โอ้ แม่ปิ๊ดเอาไป ค่ะ สาธุ สาธุค่ะ 100 บาทเนาะแม่เนาะ จ้า ค่ะ เป็น 500 เด้อ จ้า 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 อนุโมทนาบุญนำ อันมื้อวานเช้านี้ มื้อวานเพิ่นไปแต่มื้อวานแล้ว พระอาจารย์ก็ได้ไปตั้งแต่มื้อวานนี่ ไปประพฤติปฏิบัติธรรมค่ะแม่ เอาบุญมาฝาก เนาะ เป็นได้ก็เปิดได้ก็บ่มี เปิดได้ก็บ่มี โอ้ย อันสัญญาณบ่ดีแม่เอ้ย มันอยู่ในหุบในเขา ก็เห็นได้สิได้ฟังถึงวันที่ 17 นะ คันเป็นที่หน้าหรอก โอ้ย ได้ฟังแม่ อันอยู่พระธาตุนาดูนเนี่ย เพิ่นเอาทีมงานมาจากกรุงเทพฯ พุ้นน่ะ มาเฮ็ดน่ะ จ้างมาโดยเฉพาะเด้แม่ ได้ฟังค่ะ ได้เห็นฮอดโตค่ะ เป็นๆ พุ้นแล้ว ได้ฟัง ได้ฟัง แล้วหั้นนะ บ่เห็นแล้ว ฟังแต่วิทยุเนี่ย ได้ฟังแท้แน่นอนค่ะแม่ เพราะว่าเพิ่นเอามาจากทีมงานมาจากพุ้นน่ะ จากกรุงเทพฯ จ้างมาโดยเฉพาะ หวานกับมื้อนี้เหรอ ข้อยบ่ได้ฟังค่ะเด้ หนหวยใจสรุติคัด เปิดไปได้ก็บ่มี ศูนย์เนาะแม่เนาะ เปิดไปได้ก็ มันบ่เป็นตาฟัง ศูนย์เนาะแม่เนาะ เฮ็ดจั่งใด๋ มันเป็นอีหยังวะ อันสัญญาณบ่ดีค่ะแม่ สัญญาณเพิ่น เอา ฟังอยู่เด้อ จ้า จ้า ให้กำลังใจ จ้า ธรรมะสวัสดี ธรรมะสวัสดี สวัสดีกับธรรมะ คุณยายก็สุขภาพแข็งแรงเด้อแม่เด้อค่ะ จ้า จ้า จากคุณยายภาพคิริชีค่ะ ยายภาพคิริชีบอก อุ๊ย มันห้วยๆ มันบ่เป็นตาอยู่ก็น้อยว่าซั่นค่ะ สถานีเฮามันเป็นหยัง ว่าบ่จ่ายค่าน้ำค่าไฟ เพิ่นบอกเพิ่นตัดน้ำตัดไฟบอกว่าซั่น มื้อวานนี้ไปถ่ายทอด ไปร่วมงานเพิ่น ไปจัดงานประพฤติปฏิบัติธรรมค่ะ พาไทยพี่น้องปองปายทางบ้านทรัพย์เจริญ พาเฮ็ดพาทำงาน เพิ่นหาก็มีเทื่อแรกค่ะ ยังบ่เคยจัดงานจักเทื่อว่าซั่นค่ะ มีครูบาอาจารย์พาไปจัดงานข้ามคืน โอ้ย ติดอกติดใจคนตั้งหลวงตั้งหลายเนาะค่ะ คนเฮ็ด คนไปสวดมนต์หน่อยค่ะ คนไปสวดมนต์นำหน่อยอยู่ เขาเจ้าบ่เคย เขาเจ้ายังบ่เคย แต่ฮอดยามมื้อเช้าก็ใส่บาตรพอน้ำพอเนื้ออยู่ค่ะ อนุโมทนาบุญนำสำหรับทีมงานบ้านเหล่าใหญ่ มื้อคืนไปฟังเทศน์ฟังธรรมนำกัน สำหรับหลวงพ่อใหญ่เนาะ หลวงพ่อใหญ่พาไป ตอนแรกว่าสิไปอุบลพู้นแหล้ว สิไปอีหยังก็ล่ะ อัน ลำนารายณ์บ่ หรือหยังแหละค่ะ ถ้าจำบ่ผิด ประมาณนี้ล่ะค่ะ มันเลยบ่เอาไปมา อุ๊ย บ่ไปดอกว่าซั่น บ่ไปดอก ว่าฟังเทศน์ฟังธรรมสิแล้วก็กลับบ้าน กลับบ้าน มื้อคืนก็ฟังเทศน์สองกัณฑ์เนาะ หลวงพ่อใหญ่หนึ่ง หลวงพ่อ สวัสดีจ้าน้องแตงอ่อน ถ้ามียังบ่ไปนำพี่ติน้อง อ๋อ รับชมฟังอยู่จ้า บ่ได้ไปเฮ็ดงานอยู่บ้าน มื้อนี้เฮ็ดงานอยู่บ้าน ว่าซั่น วันนี้ไม่ได้ทำงาน เดี๋ยวค่ะ อยู่บ้าน ว่าซั่นค่ะ รับชมรับฟัง น้องบ่ไปนำพี่ติ แตงอ่อนบ่ไปนำพี่บ่น้อง พี่สิไปพระธาตุนาดูนเด้ บ่อยากไปนำกันบ่ล่ะ ไปเอาบุญเอากุศลนำกันเป็นหยัง ไปทำบุญร่วมชาติ ไปตักบาตรร่วมขัน ไปฟังเทศน์ร่วมกันกับเอื้อยเป็นหยังน้อง ไปนำกันบ่ล่ะเอ้ยค่ะ ในช่วงของวันที่ 17 ถึงวันที่ 18 เนาะค่ะ อนุโมทนาบุญนำกัน ขอบคุณ ขอบคุณหลายๆ เนาะค่ะ สำหรับน้องแตงอ่อนธรรมิยะ ผู้ใดบอก เอ๊ะ แตงอ่อนนี่เป็นไผวะติ ลูกสาวค่ะ ลูกสาวของคุณยาย เอา ลืมชื่อ ว่าสิเอาว่าชื่อแล้ว เอาบอกยาย บอกชื่อยายเด้อค่ะ จำได้ยายดูนแน่ คุณยายหยังนอ เดี๋ยว ตัวใหญ่ๆ เห็นไหม เอา ว่าสิว่าชื่อลาวอยู่ จำชื่อลาวบ่ได้แล้ว ในช่วงของเดือนค่ะ ในช่วงของเดือนกุมภาพันธ์ พ่อแม่ครูบาอาจารย์ก็จะทำบุญค่ะ เพิ่นสิเฮ็ดทุกปีค่ะ เฮ็ดบุญวันเกิดเพิ่นพร้อมค่ะ เฮ็ดบุญวันเกิดอาจารย์เนาะ เขาบอกว่าบูชา อิหยังก็ล่ะ เดี๋ยว อันมื้อนี้บ่ได้นอน คิดหยังก็คิดบ่ออก ก็เลยอัน แล้วเพิ่นก็สิเฮ็ดบุญหาญาติธรรมพร้อมค่ะ ในช่วงของเพิ่นว่าบุญกุ้มข้าวใหญ่ บุญกุ้มข้าวใหญ่เนาะค่ะ บุญวันเกิดอาจารย์เนาะค่ะ ภาษาของเพิ่นอิหยังบุล่ะก็จำบ่ได้แล้วล่ะ สมองบ่ไหลแล้ว ปั๊มๆ เป๋อๆ เพราะเอาไปปัวแล้วล่ะ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ เนาะค่ะ สำหรับแม่ครูประไพวรรณ โพโนค่ะ หรือว่าจะเป็นลุงปิ่นอภรณ์กับน้องแตงอ่อน อุ๊ย ยายบางจ้า ว่าซั่น ขอบคุณมากค่ะน้อง ยายบางค่ะ คุณยายบางเนาะ เอาไปกินข้าวบ้านเพิ่นเด้ เวลาไปตะกี้เนาะค่ะ ไปวันที่ 5 ก็ไปวันที่ 5 ก็ไปเลาะประชาสัมพันธ์ทางพุ้นละ เอิ้นพี่น้องปองปายทางบ้านยายบางนากระเซ็ง ทางนากระเซ็งมา ก็ไปกินข้าวบ้านแม่ยายพุ้นละ เพิ่นพาข้ามห้วย พาข้ามห้วยลงไปหม่องล่องน่ะ ลงไปหม่องล่องนั่นล่ะค่ะ ไปกินข้าว ไปหาหน่อ ไปหากอไผ่ ไปหาหน่อไม้เนาะค่ะ อยู่กอไผ่ ไปหาผักนางอังยาค่ะ ลงไปทางห้วยค่ะ น้ำเฮือง เขาเอิ้นน้ำหยังเนาะ น้ำเฮืองบ่ฮึ ลงไปหั่นล่ะค่ะ ไปกับตะลิ โอ้ย สนุกม่วนค่ะ ลงไปก็ม่วนกันค่ะ ไปหาพางได้ญาติธรรมเนาะค่ะ สมัยก่อนค่ะ แต่เดี๋ยวนี้ก็อย่างที่หลวงพ่อบุญมาเว้านั่นล่ะค่ะ เบิดรุ่นเฮาแล้วสิมีคนเข้าวัดบ่ล่ะ ว่าซั่น เอา ว่าก็เป็นตาเป็นห่วงแท้ล่ะ หลวงพ่ออ้วนดอกว่า เพิ่นเว้าเมื่อคืนเนี่ย เบิ่งฟังไปฟังมา คันเฮาบ่ตุ้มโฮมไว้นะ วัดเฮาเป็นจั่งใดล่ะ ก็มาเป็นห่วงแต่ละหึ ค่ะ รุ่นใหม่ๆ นี่มัน เขาเจ้าก็บุญกะเข้า เหล้ากะกินเด้ค่ะ ไปพ้อมาแล้วเนาะค่ะเนาะ ไปเจอมากับตัว อย่างที่ครูบาอาจารย์เว้าล่ะ ไปพ้อมาแล้ว เอาครูบาอาจารย์เนาะ อาจารย์นิรุตติ์ พระครูจริยสารธรรม แสดงพระธรรมเทศนา ไอ้ทบ้านแต่เมืองกะนั่งเต็มศาลาเด้ค่ะ บ่แม่นน้อยเด้ คนไปฟังเทศน์ก็ได้ คนไปฟังเทศน์ก็จนว่าเต็มศาลาค่ะ ทางบ้านน้อยนาบุก ม่วงบุก สลายก็พากันไปตั้งหลายค่ะ ไทบ้านเพิ่นก็หลายค่ะ ไทบ้านอื่นก็มาอีกหลาย แต่ค่ะ เจ้าหน้าที่ของรัฐคือผู้ใหญ่บ้าน ผู้ใหญ่บ้านกับอันผู้ซอย ก็นั่งกินเหล้าซั่นล่ะค่ะ โอ้ย ย่างเนื้ออีกต่างหาก จี่หนังพร้อม จี่หนังอวดพร้อม กินเหล้าแตกโคบๆ นะคะ โอ้ ถ้าบ่เกรงใจเนาะค่ะเนาะ อาจารย์ว่าคันบ่เกรงใจเจ้าภาพ ถือว่าเกรงใจญาติธรรมผู้ที่เพิ่นมาหาเฮาดุๆ มาหาเฮาดีๆ ย้านอยู่ ย้านอยู่ เพิ่นว่า อุ๊ย อาจารย์ย่างไปแล้ว อาจารย์ย่างไปแล้ว ซั่นดอกค่ะ อันเจ้าของบ้านนะ ญาติธรรมผู้เหนียวแน่น ผู้ที่เพิ่นมาวัดเฮาประจำเนาะค่ะเนาะ เพิ่นก็เป็นเจ้าภาพอยู่ค่ะ เพิ่นก็ โอ้ย ใจบ่ดีล่ะค่ะ ย้านเกิดเรื่องเกิดราว แต่ก็ไคอยู่ดอกค่ะ เพิ่นกินได้สักพัก เพิ่นก็สิอายตั๊วเนาะ พระก็เทศน์ไป เจ้าของก็สิมากินเหล้า ดังไฟกินเหล้าจั่งใดล่ะ ดังไฟจี่หนังกินเหล้า เอาไปเอามา อ้าว ธรรมะย่อมชนะอธรรม ซั่นล่ะ บ่โดนก็ก่อยไผก่อยมัน ไปไผไปมันค่ะ สุดท้ายค่ะ ไทเฮาก็นั่งฟังเทศน์ฟังธรรมอย่างอกสบายอกสบายใจ ตอนแรกนั่งฟังไปฟังมาก็ โอ้ย ได้กลิ่นจี่หนังเนาะค่ะเนาะ ก็ส่ำฟังส่ำจี่หนัง วันนี้แม่จี่หนังแห้งก็ส่ำว่าเผาศพนี่แหละค่ะ ได้กลิ่น โอ้ย คนทางในศาลาก็เทิงจ่มเทิงหยัง เทิงจ่ม เทิงฟังเทศน์ เทิงจ่มซั่นล่ะค่ะ มันกลิ่นจี่หนังละ กลิ่นปิ้งเนื้อเนาะ บ่ได้เกรงอกเกรงใจเลยค่ะ บุญกะเข้าค่ะ บุญกะทำ กรรมกะสร้างค่ะ วัดกะเข้าค่ะ เหล้ากะกินค่ะ เนี่ย คนรุ่นใหม่ ก็บ่แม่นรุ่นใหม่เด้อค่ะ ก็บ่แม่นรุ่นใหม่กับ โอ้ย พ่อกะกิน ลูกกะกินแหม พ่อกะกิน ลูกกะกิน แล้วก็คิดเบิ่งอนาคตของชาติค่ะ อนาคตของศาสนาสิเป็นจั่งใดเนาะค่ะ อย่างหลวงพ่อบุญมาเพิ่นแสดงพระธรรมเทศนาเมื่อคืนนี้ฟังแล้วก็ โอ้ สะท้อนหัวใจค่ะ สะท้อนหัวใจคักแน่เนาะค่ะเนาะ ก็คือจั่งที่ว่าหลวงพ่อใหญ่เพิ่นเทศน์ ฉะนั้นในช่วงนี้ก็คือเหนียวแน่นกันไว้เด้อค่ะเด้อ ฮักกันไว้คือข้าวเหนียวนึ่งใหม่ อย่าสู่เทแตกหมางคือน้ำถืกข้าวเหนียว เอาแล้วแม่หมายบ่โทรอีหลีติ คุณแม่สมัยชัยยาบ่โทรอีหลีบ่นี่ มาเมียบมิดอินซิมแถนำโกกบักขามเสย ตอนแรกว่าเขามารายการนำกันนี่เป็นหยังว่าซั่น เงียบมิดอิมซิมนะซั่นค่ะ อนุโมทนาบุญนำกับคุณยายแววสง่าลีทางกกซอเนาะค่ะเนาะ ร่วมบุญร่วมทานไปนำว่าซั่นค่ะ ไปประธานนาดุลเนาะค่ะ 100 บาท อนุโมทนาบุญนำ อนุโมทนาบุญนำทางกกซอค่ะ อีกหนึ่ง สิไปนำพร้อมอยู่ว่าซั่น สิพากันตุ้มโฮมไปนำกันอยู่ว่าซั่นค่ะ ไปสร้างบารมีนำกัน ที่พระบรมธาตุนาดูนค่ะ ทางแม่ปีบก็บอกว่าสิไปอยู่เด้อว่าซั่นค่ะ สิรวบรวมญาติธรรมทางกกซอไปนำอยู่ว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับญาติธรรมทางกกซอเนาะค่ะเนาะ อย่างแม่แววสง่าลีค่ะ ก็ 100 บาทว่าซั่นค่ะ อนุโมทนาบุญนำสำหรับแม่ภาพ ทางแม่ภาพก็โทรมาให้กำลังใจ ให้กำลังใจซุมื้อค่ะ วิทยุบ่ได้ยินเสียงก็บ่เป็นตาอยู่ จักเป็นหยังว่าซั่น หนหวยว่าซั่น สวัสดีค่ะแม่ไม้ค่ะ สวัสดีค่ะ ฟังอยู่น้องลุง แม่เอ้ย แม่ไปหยังว่ามิดไปเงียบเด้อ แม่ต่อเอ้ย กำลังเฮ็ดเวียกเด้อ ปอกบักขาม บ่ได้อยู่ซื่อๆ เด้อ แม่ญาติธรรมเฮาก็ได้โทรเข้ามาให้กำลังใจกันเด้อ บักขามหวานหวาน อันพระอาจารย์เก่ามาใหม่อีก โอ้ย สองเข่งสามเข่ง พากันกอกงามเด้อให้ กิน เฮ็ดเวียกอยู่ มาเด้อ ญาติธรรม บ้านแน่นอกแน่นะ แม่ปอกเอ้ย มาให้บักขามซอยกันเด้อ ว่างนะ หนูพีชหนูเพิ่น ค่ะ พี่ต่อตุน ค่ะ พี่สิงโตเอ้ย โทรเข้ามานี่เด้อ พ่อๆ แม่ๆ อยู่ยายสะอานฟังอยู่บ่น้อ สิไปเอาบุญมาฝากเด้อแม่ๆ เอ้ย ไปพระธาตุนาดูนนำกัน โทรเข้ามาเด้อจ้า ญาติธรรมเฮาก็ได้ ผู้ใดสิไปรีบจองรีบ เดี๋ยวจองสิไปรถตู้รถบัส ค่ะ ไปกินบักขามหวานนำกัน เฮาก็กิน เพิ่นก็กิน แจกซอยกัน เพิ่นยังรอเฮาอยู่เด้อ เออ รับประกัน มาเด้อ ญาติธรรมเฮาโทรเข้ามาให้กำลังใจ รับประกันเนาะแม่เนาะ หวานแท้แน่นอน จ้า ชิมแล้วค่ะ ชิมแล้ว รับประกันความหวาน รับประกันความแซ่บ รับประกันความพร้อมเด้อ ค่ะ แม่หมายยังรออยู่ทั้งวัดพี้นะ หังร้องเพลงรอบ่เป็นซื่อๆ เนาะน้องลุงเนาะ แม่นอยู่ค่ะ วัดศรีอุดมวงศ์ยังรอ ค่ะ รออยู่เด้อ ญาติธรรมเฮา ค่ะ มัง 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 โทรเข้ามาให้กำลังใจแน่ ให้ผู้ก่อบักขามเป็นตามีกำลังใจแน่เด้อ แล้วนี่เมียด แม่ๆ เมียดอินซิมอยู่ว่าติค่ะ ให้มีกำลังใจก่อบักขามในเพจซอยๆ กัน บ่มาเฮ็ดซอยก็ให้กำลังใจโทรเข้ามาเด้อจ้า เออ นี่ละเงียบมิดอินซิม แม่ เนาะ แม่สุภาพ แม่รจนา แม่สุภาพ เพจอยู่นำกันเนี่ยจ้า ค่ะ อันนี้ สวัสดีทุกพ่อทุกแม่เด้อ ค่ะ แม่บัวเอ้ย โทรเข้ามาเด้อ ได้จักตู้แล้วเนาะ ค่ะ ทางแม่บัวน้ำห้วย เนาะ สวัสดีค่ะ น้องลุงให้กำลังใจค่ะ ค่ะ ค่ะ โทรโดนก็บ่ได้ มือบ่ว่างจ้า อีกคนหนึ่งโทร อีกคนหนึ่งกรอก สวัสดีค่ะ ค่ะ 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 จากคุณแม่สมหมาย ชัยยา กรอกบักขามอยู่นี่ล่ะ ข้างห้องส่งนี่ค่ะ ส่งสายตาน่ะ บ่โทรจักเทื่อ โทรนี่แม่ ให้กำลังใจซึ่งกันและกันเนาะค่ะเนาะ สำหรับแม่สมหมาย ชัยยาค่ะ เพิ่นก็มื้อนี้ก็มากรอกบักขามมาหลายมื้อแล้วล่ะค่ะ กรอกมื้อละเล็กมื้อละน้อย แต่มื้อนี้มาเบิดมื้อ มาเฮ็ดกลุ่มสัจจะเสร็จแล้วก็กรอกบักขามต่อ แล้วก็อนุโมทนาบุญนำสำหรับพิซซ่าอร่อยๆ จากคุณแม่สุภาพ แม่สุภาพ วงศ์รักษา แม่สุภาพ วงศ์รักษา เข้ามาแล้วอดบ่ล้นทนบ่ได้ แม่ใบมาแล้วค่ะ ให้กำลังใจแม่ใบเนาะค่ะเนาะ สู้ๆ เด้อแม่เด้อ ให้กำลังใจหนึ่งเสียง หนึ่งเส้นหนึ่งเสียงค่ะ จากทางวัดศรีอุดมวงศ์ ให้กำลังใจแม่ใบศรีเชียงสาค่ะ ให้สมหวังทุกประการเนาะแม่เด้อ อธิษฐานเอา ให้ลูกๆ หลานๆ เฮาสมหวังทุกประการ สมกับที่เพิ่นอยากเป็น ตูน เห็นสมกับเพิ่นอยากเป็นค่ะ อยากรับใช้ชาติ อยากพัฒนาบ้านเมืองเฮา ก็ขอให้เพิ่นได้สมหวัง ขอให้เพิ่นได้สมหวังเนาะแม่เนาะ ให้แม่อันใบศรีเชียงสาได้สมหวังลูกๆ หลานๆ เนาะค่ะ อนุโมทนาบุญนำสำหรับเป็นกำลังใจ ก็เป็นกำลังใจให้กับทุกพ่อทุกแม่นั่นล่ะค่ะ ที่เจ็บเป็นเอ็นอุ่นเนาะค่ะเนาะ หรือว่ากำลังทำการทำงานอยู่ในขณะนี้ ทำการทำงานอยู่ในขณะนี้ก็ให้กำลังใจกัน สำหรับผู้ที่บอกว่าสิอยากไป ตัดสินใจได้แล้วเด้อค่ะ ตัดสินใจ อย่าเป็นขบวนสุดท้าย อย่าเป็นรถด่วนขบวนสุดท้ายเด้อค่ะ ไปร่วมกิจกรรมนำกัน ไปสร้างบุญสร้างบารมี ไปเป็นสายนิ่งสายแน่นำกันเนาะกันเนาะ จูงมือกันไป ข่าวอำตามค่ะ อยู่ที่พระบรมธาตุนาดูนนำกัน สำหรับการประพฤติปฏิบัติธรรมสัญจร บ่แน่เด้อค่ะ เกิดพ่อแม่ครูบาอาจารย์บอกว่าปีนี้อาจจะเป็น ปีหน้าอาจจะเปลี่ยนโปรแกรม อาจจะเปลี่ยนการไปอธิษฐาน อาจสิเปลี่ยนเป็นหม่องใหม่ก็ได้เด้ บ่ไปปีนี้อาจสิเสียใจปีหน้าก็ได้เด้เนาะ ลองเบิ่ง ลองเบิ่งค่ะ ตัดสินใจได้แล้ว ผู้ใดสิไปก็ตัดสินใจจับจองพื้นที่ไปปูสาดปูเสื่อ แต่อย่าลืมเด้อค่ะเด้อค่ะ อย่าลืมเอาสาดเอาเสื่อเอาที่นั่งของเฮาไปนำ เอาตรงเอาเต็นท์ไปนำพร้อม มีลูกๆ หลานๆ อย่าลืมเสื้อผ้า อย่าลืมเสื้อกันหนาวค่ะ หนาวคักแท้แน่นอนล่ะค่ะ หมวก ผ้าห่ม ถุงมือ ถุงเท้า ก็ต้องเตรียมไปให้พร้อมค่ะ บอกแต่เพิ่น เจ้าของไปเอาผ้ามื้อนี้ก็ลืมคือกันล่ะค่ะ เตรียมเสื้อผ้าแล้วค่ะ เตรียมเสื้อผ้าแล้วสำหรับ สวัสดีค่ะคุณแม่ค่ะ ให้กำลังใจเด้อ สวัสดีค่ะ เอาบุญมาฝาก สวัสดีค่ะคุณลุง ค่ะ เอาก็ขอสวัสดีญาติธรรมทุกเส้นทุกสายทุกอำเภอทุกจังหวัดทั่วโลกเนาะคุณลุงเนาะ ค่ะ ค่ะ เพิ่งเปิดฟังเมื่อกี้นี่ล่ะ ค่ะ เข้าใจกัน ตำหน้าตำหลังอยู่ เข้าใจกัน จัง 4-5 โมงก็สิไปอีก อ๋อ ค่ะ กลับมาพอดีได้เวลาโทรเนาะ ค่ะ ปีกโตมาน่ะคุณลุง เอา ให้กำลังใจกัน ให้กำลังใจก็ โอ้ย ขอบบุญขอบคุณ ก็ได้ยิน ค่ะ แม่หมายพอดีเปิดวิทยุแม่คุณลุง บ่ได้ เดี๋ยวเพิ่นสิบ่ เพิ่นจะพูดพื้น โอ้ย แม่หมายก็นั่งเฮียงแม่หมายกอกบักขามอยู่หั่นละ เบิ่งดีๆ เด้อ เอาใจไปไว้พุ่น เอาโตไปไว้พุ่นแล้วแม่หมาย ใส่เสื้อสีชมพูอำตามอยู่นี่ ไว้นี่ แม่น ให้กำลังใจทุกแม่ๆ เด้อ ค่ะ ที่กำลังกอกบักขามอยู่ แม่ใบก็หัวหมุนติ้วคือกันล่ะ เดิกดื่นเที่ยงคืนก็บ่ได้หลับบ่ได้นอน ให้กำลังใจค่ะ ให้กำลังใจ แม่น ค่ะ ก็ดังไฟกองบักใหญ่ เนาะ ซุมกันจี่ข้าว ใครอยู่บ่กลัวในบักขาม แม่หมายจี่ข้าวหมด ข้าวเป็นสิกล่องสองกล่องพุ้นน่ะ พูดแล้วข้าวใหม่อีกต่างหาก กันดังไฟกองบักใหญ่ เมื่อคืนนี่ ฟังแล้วฮอด 3 ทุ่มก็เบิ่งพระครู ค่ะ ฟังธรรมะไปจนจบ ค่ะ แล้วก็ดังบ้างบ่ดังบ้าง ตอนอาจารย์สุริยาขึ้นธรรมาสน์ก็ได้ยินเป็น เป็นช่วงๆ ก็บ่ ปานใดลูก มัน ค่ะ หยุดๆ หายๆ เนาะ อันสัญญาณบ่ดี เพราะมันอยู่ในป่า สัญญาณบ่ปานใด ก็ฟังอยู่หั่นล่ะ ค่ะ เป็นผู้จั่งหนึ่งเขาสิปิดหนีพุ้นล่ะคุณลูก อันยายพา แต่ก็นี่ก็ใจสู้อยู่ เออ ค่ะ เอาแม่ไม้ได้ไปบ่ล่ะคุณลูก ไปพุ้น อันน่ะ ตอนแรกว่าสิได้ไป เอาไปเอามาติดภาระค่ะ เออ แม่ บ่มีทีมงานเนาะค่ะ ก็เลย เออ ตึง แม่ ก็เลยเอาตัดสินใจเอาไว้งานหน้า ว่าซั่นค่ะ ที่แรกแม่ตัดแล้วเด้ กับแม่บุญศรีทวีลา ค่ะ บัดนี้ไปแจ้งเขา เขาบ่ยอมแม่คุณลูก ค่ะ ก็เลยสิเป็นเสียคำเว้า แม่นอยู่ค่ะ บ่เป็นหยังค่ะ มอบหมายให้คุณแม่บุญศรีเจ้าผู้เดียว เจ้าก็สายเดียวไปโลดแม่ ตัวแทนหมู่บ้าน ตัวแทนหมู่บ้าน จังซี่ เออ เนาะ ค่ะ ค่ะ บ่จักพลาดจักเม็ด เห็นบ่ค่ะ จังสิไปขอ ค่ะ เขาฮอดนั่น เขาก็บ่ยอม ค่ะ เข้าใจอยู่ค่ะแม่ จ้า เข้าใจเนาะ ค่ะ บ่ได้ เข้าใจอยู่ ว่ากัน งานหน้าอันเอกทัศน์นะ ดุลบ่ต้องเป็นห่วง โอ้ย จัดหนักโลดให้เฮาเนาะ เนาะ แม่หมายเนาะ ค่ะ ค่ะ กำลังใจลูกคือเก่าแหละ จ้า บ่ถิ่มบ่ปา บ่ละบ่ไล่ดอก คือเก่านั่นล่ะ ค่ะ คนเคยโทรเนาะ แม่น อดบ่ได้ ผู้นั้นเว้า ผู้นี้เว้า มันสิอดได้ ใจคนอยู่ดอกเว้ย แม่น แม่นหนาวแม่ก็ทนสู้เด้ ทนฟัง ค่ะ เออ โทรให้กำลังใจคุณลูก ค่ะ คุณแม่หมาย คุณแม่แม่ กอกบักขาม ใส่ถุงละจักหน่วยเนาะ หน่วยละจักถุงเนาะคุณแม่ หลายอยู่ค่ะแม่ ใส่หลายอยู่ อาจารย์บอกเอาให้อิ่มเด้อ เอาให้อิ่มเด้อ ว่าซั่นค่ะ แม่น อันบางอันเพิ่นก็สิบ่ใส่ถุง เอาอันใส่ถุงเราก็สิบ่แม่นเฮาแจกคือเก่าจังซี่ล่ะ ก็สิเป็นจังซั่นตั๊ว คือเก่าจังซี่ ก็สิเป็นจังซั่นตั๊วค่ะ เบิ่งทรงค่ะ แม่น เอา ถึงก็สิ ซุมหนาๆ เนี่ยไปย่างแจกเนาะ เอา เฮาไป เฮาก็บอกว่าจังซี่ล่ะ ค่อยได้หมู่หลาย แม่น เอาความเป็น จักคนเยอะเด้ แต่เวลาเฮาไปเดินแจก อ่ะ ยิ้มไปซื่อๆ น่ะ เออ อยู่จังหวัดนั้นจังหวัดนี้แม่นบ่ล่ะ แม่นค่ะ บ่ครูว่าเฮาหนา เฮาก็หนาตั๊วเนาะ หนาบางไปใส่ได้หรือเนาะ หนาหนาๆ เนี่ย เฮาสิทนหนาว ทนร้อน ทนทุกอย่างอะ เอา บ่ทน แม่นบ่ล่ะ แม่หมาย แม่นบ่ คันบ่ทนบ่อยู่ฮอดมื้อนี้ติ ก็ต้องหนาบาง หนาอย่างเดียว อันนี้ก็ซุกหัวไว้ก็บ่ฟัง แม่น คันหนาบางมันสิเป็นฝ้า เออ แม่นอยู่ ต้องหนาหนา สู้ฝ้านะ รุ่น สู้ทุกสิ่งทุกอย่าง ค่ะ รุ่นนี้ แม่ก็ฟังลูก รัตนเทศน์ รัตนธรรม แม่ก็ฟัง แม่ก็ลุ้นอยู่เด้คุณลูก ค่ะ ม่วน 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 สุดยอด ค่ะ แต่ว่าคือสิหนาวอยู่เนาะ ขอบคุณมาก อุ้ย หนาวค่ะแม่ อากาศเย็นเย็น หนาว มัน แม่เบิ่งอยู่ เป็นพระครูเพิ่นสวดมนต์ เพิ่นห่มผ้า เพิ่น โอ้ บักใหญ่เนาะ เพิ่นสิหนาวอยู่ดอก มันหนาวกับเย็นมันต่างกันเด้แม่ หนาวเนี่ยห่มผ้าอุ่นเด้ แต่เย็นเนี่ย โอ้ย เย็นจ่อยๆ ก็มันลมเด้ แต่ว่าอยู่ แม่น ที่ลมเด้คุณลูก ลมค่ะ ลมค่ะแม่ หนาว ลมค่ะ ใครอยู่เพิ่นบ่เอาเดิกแม่ใบก็เพิ่นเทศน์ลงแล้วก็ยังตำทอผ้าเซย อันหนูว่าเอาเดิกยังสิดีกว่านะ เพราะว่าอยู่ในศาลามันตุ้มกัน มันอุ่น แล้วบางทีมันศาลามันสิมีแนวบังเนาะ แต่ลงไปข้างล่างติ บัดทีนี้ลมพัด บัดทีนี้ โอ้ย เย็นจ้อยจ้อย ค่ะ เอาเป็นกำลังใจเด้อ ค่ะ คนสายอื่นเพิ่นเขา เดี๋ยวแม่ไขสิชวนไปลุ้น ให้กำลังใจ หนูก็สิลุ้นคือกันค่ะ เพราะหนูก็ไปคือกัน ก็ไปทำหน้าที่คือกัน จั่งใดล่ะ คันว่าแม่นลูกแม่นหลาน เฮาก็บ่คักปานนั้น ลูกหลานเนาะ แม่น ค่ะ แม่นอยู่ค่ะ ยุคใหม่ไฮเทค เอารุ่นลูกรุ่นหลานเฮานั่นล่ะ เอาอะ ลองเบิ่งให้เขาพัฒนา เปิดโอกาสให้เขา เพราะเขาอยากเป็นก็ปล่อยเขาไป ได้บ่ได้ก็แล้วแต่บุญแต่กรรมของเพิ่นเนาะ หม่องนั้นเนาะ แม่นค่ะ แม่นค่ะ ค่ะ ค่ะ ผู้นั้นก็เป็นมา 20 กว่าปีแล้วเนาะ อัน เอ้า อบต. ก็ได้ ก็ลองเบิ่งจ้ะเนาะ หาลางเทื่อคลื่นลูกใหม่ ว่าซั่น คันบ่มี คลื่นลูกใหม่ ผู้สู้กัน มันก็บ่ม่วนเด้ล่ะ แม่นอยู่ค่ะ แต่ซุมนี้ไปลงคะแนนกับหัวว่าซั่น อันแม่ใบแม่ไขกับซุมเขาเจ้าแซวเนาะ ไปเป็นหมู่เป็นพวก ไปเป็นทีม ไปเป็นกลุ่ม เป็นก้อน ผัวไผเมียมันจั่งซี้นะ คุณลูก ก็ใครอยู่บ่ติดดอกไม้เป็นทาสีเดียวกันแล้วจึงแท็กทีม แม่ ขอสำคัญน่ะ ใส่เสื้อวัดเดี๋ยวนี้ ใส่เสื้อวัดเป็นทีม โอ้ย ใส่เสื้อวัดอยู่ดมบงพุ้นเลยเนาะ ไปเนาะ โอ้ย บ่หน่อยด่าเลย แม่น ค่ะ ใส่เสื้อเป็นทีมเด้อค่ะนี่ เลยเป็นทีมไป เอาก็ เขาเจ้าสิได้ฮู้เนาะว่าเราไม่ฝักใฝ่ ไม่ฝักใฝ่ฝ่ายใด เราสายกลาง เป็นกลาง เป็นกลาง แม่น แม่ลูกหลานสิลง เฮาก็เป็นกลางคือเก่า เพราะเฮาเอาเสื้อวัดยืนยัน เขาเจ้าเชื่อในอยู่ดอกว่าซุมนี้ เอาเข้าวัดนี่ผู้ใจคดก็มีแต่ใจ คันมันได้พ่ออุ้ยแม่ใบนี่บ่ต้องห่วงเรื่องซื่อสัตย์สุจริต ก็เลยว่าจั่งซี้เนาะ แม่นอยู่ค่ะ เขาก็หัวขวนเด้ เพิ่นก็เชื่ออยู่ดอก เฮาก็เป็นกลางหั่นล่ะ ค่ะ บ่ได้เข้าคุณออกที่ ค่ะ ดีเมิดเนาะ คุณลูกเนาะ ค่ะ แม่นค่ะ ผู้ใดเข้าก็สาธุโมทนานำ ถ้าได้ก็บ่ได้ก็แล้วแต่บุญแต่กรรมของลูกของหลาน ของพี่ของน้อง ว่าอุ้มชูกันพี่น้องเอากันมันก็ได้ซั่นล่ะ เพราะว่าเป็นตระกูลใหญ่ โอ้ ค่ะ สาธุ ฟังเบิ่ง ค่ะ เป็นจั่งใดก็ได้ มื้อแลงก็รู้ดอกเนาะคุณลูก ค่ะ มื้อแลงก็เตรียมให้กำลังใจ 5 โมงก็รู้แล้วล่ะ 5 6 โมงแลงนี่ อยู่บ้านกัน น้องไผว่า เดี๋ยวอันพี่ อัน โอ้ พี่ ว่าซั่น อันน้องไปตลาดก่อนเด้อ ค่ะ เดี๋ยวเฮาค่อยกลับไปลุ้นกันเนาะ ว่าซั่น ก็เลยว่ารับปากแล้วล่ะจ้า อันก็บอก อุ้ยก็ไปตลาดกับอันหลานชาย ค่ะ คู่นั่นล่ะ โอ้ น้องพี จ้า น้องพี น้องพี น้องพีไปนำพ่อตา แล้วก็อัน เดี๋ยวกำลังแต่งของเขาสิกลับกรุงเทพฯ มื้อนี้ล่ะ ลูกสาวมา โอ้ ค่ะ เขาก็มาทำหน้าที่ ค่ะ เขาก็มาทำหน้าที่ของเขา บางปีใหม่ผู้หนึ่งบ่ได้มา ผู้หนึ่งได้มา ค่ะ ก็เลยว่ามายามพ่อยามแม่พร้อม ผูกข้อไม้ข้อมือให้พร้อม ค่ะ มาเทื่อหนึ่งเนาะ ค่ะ แม่นอยู่ ปีละ ค่ะ ครั้งเด้ คนโตนี่มาหาแม่ ปีละครั้ง ค่ะ ปีละเทื่อ ที่ไป ขายลอตเตอรี่ ที่แม่ไปเอาลอตเตอรี่มาให้คนนี้ล่ะไปขาย โอ้ ค่ะ ได้ขายลอตเตอรี่ เขาก็หาทำหน้าที่เนาะ จ้า ค่ะ ทำหน้าที่ของใครของท่าน แม่ขายมาแล้วก็ผัวเพิ่น ผัว คู่บารมี คู่บารมี เคยเอิ้นว่าคู่บารมี อันที่ตีเช้าตีแลงก็เอิ้นคู่กรรมคู่เวร อันแม่ไข่กับพ่อสุนทรไปนำกันดีดี แต่แม่ใบกับพ่ออุ้ยนี่ อยากขาดๆ อยู่ บ่ใคร่ไปนำกัน บ่ แต่ย่างก็ถ่ายรูปเอียงข้างหากันเด้เดี๋ยวนี้ เป็นจั่งใดบุ มันเป็นคือจั่งคนอื่น เป็น รักอยู่ เป็นอายๆ กัน แม่อายบ่เซาเด้ รักอยู่แต่ไม่แสดงออก แม่บ่กล้าแสดงออก แบบว่าก็อยู่ในใจนะ แต่บ่ค่ำมาบ่เห็นกะ ไปไสน้อซื่อ แต่ก็บ่ยอมโทรหากันเด้ บ่ยอมโทร ค่ะ พ่ออุ้ยก็บ่โทร แม่ใบก็บ่โทร ก็แต่ถามคนรอบข้าง ค่ะ แค่นั้น แต่ว่าโทรถามผู้อื่น แต่ผัวบ่โทรหา แล้วก็มันถึงแม่โทร แม่ลองเบิ่งแล้วบ่รับแหม เออ ติค่ะ อัน เป็นคือหยังนี่ อันมานี่ หันลางเทื่อถาม อันพ่อแม่ใบไปไส อันแม่ไปไส จักแม่โตแล้วแม่โตไปไส บ่ไปนำหาเอา ขนาดอยู่วัดเด้เนี่ย เออ หนูถาม บ่แสดงออกได้ว่า บ่เคย พอสักพักโดนๆ ถ้าแสดงออกให้เฮาห่วงจักหน่อยก็ไคแน่นี่ เอาที่โดนๆ อันหาลางเทื่อเพิ่นก็ เป็นจั่งใด จั่งซุมไว้มาดคักซั่น แต่เฮาก็ห่วง ก็ห่วงในใจแบบเดียวกันล่ะ นิสัยแม่ใบก็แบบพ่ออุ้ยก็คือจั่งบ่ห่วงก็บ่ห่วง ก็แค่นั้น หาลางเทื่อก็ถามอยู่ ดอกส่วงลึกๆ แต่ว่าบ่แสดงออก คือบางคู่นะฮะ คือบางคู่บ่คือแม่หมายเด้ เออ อันลงเฟซก็คู่กับพ่อบ้านเพิ่นพุ้นเด้ แม่หมายนั่นน่ะ ค่ะ บ่ไปบ่มาแซวลาวจักบาทก่อน เอาส่ำนี้หลายสายอื่นเพิ่นเข้าหยอกแม่หมายแล้วเพิ่นก็ชื่นใจ จ้า จ้า ค่ะ สวัสดีค่ะแม่หมาย สวัสดีค่ะคุณลูก โอ้ย มาแล้ว เสียงแม่ไข่มาแล้ว เอามา มา แม่ไข่มา มาหัวๆ ฟัง แม่ไข่มาจักบาท หัวตะตานเนี่ยว่าซั่น น้องลุงเว้า เอามาหัวจักบาทดู เอาน้องลุงเข้ารายการ เสียงแม่ไข่หัวจักบาทเนี่ยว่าซั่น เอาโดนน้อง สวัสดีค่ะ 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 ให้กำลังใจเด้อ มื้อแลงสิไปซุ่มเกาจีนำเด้อ กูดังไฟ มาตัว ดังไฟของใหญ่ๆ ซุ่มเกาจี ยินดีต้อนรับค่ะ เออ พอดีได้ปลาร้าบอกมาใหม่ เขาเจ้าเอาปลาร้าให้ เออ เพิ่นบอก แม่นอยู่ พากันซื้ออยู่มื้อเช้าเนี่ยกับพี่สาวนะ อันเพิ่น โตใหญ่แหวนเนาะ อันเพิ่นสับแล้ว เพิ่นว่าเป็นปลาร้าสับ แต่เพิ่นเอามาให้อาจารย์ แล้วเพิ่นบอกว่า เอาไปคั่วเอาเองเด้อ ว่าซั่น แม่ชีน้อยบอกก็ใส่น้ำมันคั่วหั่นว่า อีไปคั่วซื่อๆ ซะได ว่าซั่น จี่เกาจีระบายแจ่วบองคือสิแซ่บ เนาะ แซ่บ ค่ะ แซ่บเด้เนาะ ลวก แซ่บว่ะ ลวก โอ้ มาน้ำลายอยาก น้ำลายไหล บ่อยากกินมะขามบ่ เขาเจ้าอันโขกมะขามอยู่ข้างๆ เนี่ย เด้ บ่ มะขามหวานๆ แม่ มาใหม่ อู้ ของอร่อย เออ เออ แม่หมายเอ้ย คึดฮอดเด้อเด้อ คันแน่แล้วก็โทรมาอีกเด้อเด้อ เข้าอีกสองเทื่อสามเทื่อก็บ่เป็นหยังดอกเนาะ คุณลูกเนาะ แม่น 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 เป็นสื่อกลางให้ เป็นสื่อกลางให้ เป็นกำลังใจให้เนาะลูกสาว จ้า มื้อแลงสิไปซุ่มนำเด้อ ค่ะ มื้อแลงสิไปซุ่มนำ ค่ะ ค่ะ สวัสดีค่ะ ค่ะ ค่ะ จากทีมงานบ้านลาดเนาะ ให้กำลังใจค่ะ แต่ละคนก็ทำหน้าที่ไปเนาะ เพิ่นก็ลูกๆ หลานๆ เพิ่นก็อยากทำหน้าที่ของเพิ่น อยากลองเป็นทีมงานพัฒนา สวัสดีค่ะ มาแล้ว สวัสดีค่ะ แม่ไข่ ไผสิแน่ก็ไผ มาเด้อ มาเอามะขามไปบายเขา แม่รจนาว่าน่ะ สิฟาดมะขามบอกไป อัน ทะลุวิทยุ หลุดโทรศัพท์ไปบายเขาเด้อเนี่ย หวานหวาน พระอาจารย์เอามาจากบ้านสามแยกให้งาม งามคือตุ๊ปูติปิ คือแม่ใบพุ้นนะ ทั้งงาม ทั้งเอา ทั้งงาม เอางามบ่งาม เด็ดมะขามน่ะ เบิ่งงามบ่งาม จนแม่สุภาพพิซซ่าน่ารักขอไปเป็นอันตัวอย่างพุ้นแล้ว แม่น จนว่าแม่สุภาพเพิ่นเอาพิซซ่ามาอันเลี้ยงเพล เพิ่นเอามาให้อันถวายพระกับพวกแม่หมายเป็นอานิสงส์ เอามาอันให้กิน จนว่าได้ขอได้ไปเบิ่งไปโซ งามหลายหน่วย มันงามหลาย ค่ะ อันแจกบ่อายแม่ใบปีเนี่ย แม่ไข่เอ้ย หวานพร้อมเนาะแม่เนาะ อันข่อยเฮ็ดใส่ถุงไว้ให้แล้วว่า อันแม่รจนาว่าอันเพิ่นบ่ได้กินนำจักเทื่อ อันใดแซ่บก็ได้ เฮาแยกไปไว้ให้เพิ่น เอ้า สิบ่ออกอากาศให้คนได้ยินติล่ะเนี่ย ถ้าสิเฮ็ดไว้ ไปขึ้นรถสิให้ผู้ละถุงละถุง ว่าซั่น โอ้ สิออกอากาศคนอื่นสิได้ยินเนาะ เอาแม่ เอาแค่นี้แหละเนาะ แม่ไข่เนาะ ค่ะ ไผแน่ก็ไผว่าขึ้นมาหอนน่ะ โชคดีเด้อ ค่ะ สวัสดีค่ะ ค่ะ สวัสดีค่ะแม่ค่ะ ค่ะ สวัสดีค่ะ สำหรับแม่หมายบอก โอ้ย บ่อัน รับรองค่ะ อันนี้งามทุกอันค่ะ งามทุกรอบ งามตลอด งาม รอบแรกก็งามค่ะ แล้วก็เอาไปตากแดด บัดนี้ก็เลือกอันที่งามสุดๆ นี่ก็คือรอบใหม่เนี่ยสุดๆ เพราะว่ามันของใหม่เนาะ ของใหม่เอามาใหม่ แล้วก็ยังบ่ได้แตก เปลือกบ่แตก เปลือกบ่นี่ก็เนื้อมันฉ่ำมาก เนื้อมันชุ่มฉ่ำมากเลยค่ะ หวานนิดๆ อมเปรี้ยวหน่อยๆ ค่ะ เอาอัน สวัสดีค่ะ บริการประชาชน สวัสดีปีใหม่นะคะ จ้า มาสวัสดี มาบายบักขามนำเพิ่น จ้า โอ้ ค่ะ จังมันอยากบายบักขามมันเลย ไปหาหมอวันอังคาร โอ้ แม่นบ่คะ อย่าว่าไปหาหมอเบาหวานเด้ล่ะ จ้า เบาหวานเนี่ย เอาแม่นบ่ อันหนูก็สิได้เช็คเบาหวานแล้วก็ซะ จ้า โอ้ ลุ้นนำเด้อ แม่ใบเด้อ เป็นกำลังใจให้เด้อ ค่ะ ได้ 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 ค่ะ ขอให้ได้ เออ ให้ลูกหลานเพิ่นสมหวังเนาะ เป็นกำลังใจให้ ค่ะ ทางแม่ใบก็ได้ ค่ะ ทางแม่ใหม่ก็ได้ มันก็ ค่ะ คือแบบผู้อันไปแล้วงามนะ เอาอันงาม งาม งามอีหลีค่ะแม่ เดี๋ยวมื้ออื่นจะมาอวย ค่ะ แม่ใหม่ แม่ใหม่เอ้ย ผู้งามเป็นเลาะ อย่าว่าหน้าหนาหน้าบางเลย เออ ผู้งามเป็นเลาะ มันบ่ว่าดอก เฮ้ย เขาผู้งามมันแล้ว ออกงานนะเนาะ แม่นอยู่ เนาะ น้องลุง แม่น ผู้ให้ก็บ่อยากไปแล้ว ตอนนี้อยู่คือกบนี่แล้ว อย่าแม่บัวบ่ ให้ แม่น้องนางสิเบิ่งหรอก เออ ให้คนบ่ให้เข้าใส่นำแน่คือว่าอันบ่ จ้า ค่ะ ลูกสาวผู้งามเนี่ย แม่ใบอย่าว่าหน้าหนาหน้าบางเนาะ ค่ะ เพิ่นก็ถือว่าเฮาผู้งามนะ พี่จังค่อยย่าง แม่นอยู่ค่ะ เนาะ น้องลุง ค่ะ แม่น บ่อายแล้ว ถือว่าอายเฮ็ดหยังเนาะ เอาพอดีบ่ จ้ะ ย่องๆ เองก็ได้ตัวเนาะแม่น ย่องเอาเอง งามอีหลีเนาะ ค่ะ งามศีลงามธรรม ค่ะ มีแต่ผู้งามที่ริมเรื่องนะ ค่ะ จ้ะ เป็นกำลังใจให้เด้อ ค่ะ แม่หมาให้แพ็คงามๆ ก็เจ้าของอะนะ แล้ว ค่ะ ย่างเลาะเด้อ แม่สิเบิ่งอยู่บ้านหรอก แล้ว จ้ะ เบิ่งเขาฝากเงินมาไปตลาดนาดูน มันก็เขียนซองให้แล้วละ โอ้ เดี๋ยวให้ ค่ะ แม่โอนเนี่ย แล่นกลับไปส่ง จ้า จ้า ค่ะ สาธุค่ะแม่ เอาให้ปากไปแม่โอนเมาขายของ ค่ะ ค่ะ สิไปร้องเพลงว่าสิ เพิ่นบอกให้หนูอันหาเนื้ออันนั้นให้อยู่ หาบ่พ้อค่ะแม่ หาให้แกเลยเด้อ หาบ่พ้อค่ะแม่ ถามเขาเจ้า เขาเจ้าว่า เอ้า บ่มี ว่าซั่น อัน แล้วอีกอย่างเฮาบ่ได้ฟังมาโดนแล้ว บัดนี้เฮาก็ลืมเลยค่ะ ว่าร้องแบบใดเป็นจั่งใดค่ะ จ้ะ เพราะเฮาบ่ฮู้จักชื่อเพลง จ้า ไปหาหรอก หาให้แกได้เล็กมันนะ ค่ะ เอาทั้งจังหวัดเลยดังดู ค่ะ จ้า จังหวัดเลย จังหวัดเลย สบายเลยกัน แม่สุดท้ายก็มา เมื่อวานนี่ก็ได้ โอ้ มื้อนี้ก็ ค่ะ บ่เห็นทอดมา พวกยายๆ ทำเข้ามาซุ้มก็เลยบ่ได้ฟังเป็น นี่ก็ได้ ค่ะ จ้า แล้วก็ จ้า ซักผ้าซักหยัง แล้วก็หลวงลุงเพิ่นก็มายาม ก็เลย ค่ะ เอาของมาขึ้นไป จ้า เอาผักไปให้เพิ่นตั้งต้มในข้างบ้านนี่แหละ ค่ะ เออ พวกนางพวกข้างบ้าน มันวัดน่ะ เฮ็ดให้เพิ่น เพราะว่าแม่บ่ได้เฮ็ดให้ดอก ค่ะ ค่ะ เป็นหน่วยพอได้เก็บให้เพิ่นดูก่อนละ โอ้ เดี๋ยว ค่ะ ถึงมาพูดเอาอันเป็นบ่มักของตลาดนะ แม่นอยู่ค่ะ ของบ้านเฮานี่แหละ ค่ะ จ้ะ ของบ้านเฮานี่ ได้ทานไปซะนะ อย่างแม่แตงอ่อน เอายาน้อง เอายามาให้อีกตัวนะ โอ้ ไอ ค่ะ ไอแห้งๆ แม่นอยู่ค่ะ โอ้ย เมื่อยคัก หนูเป็นอยู่เกือบ 2 เดือนค่ะแม่ ว่างหั่นเนี่ย ค่ะ หนูเป็นแบบว่าจากเดือน หนูเป็นเกือบ 2 เดือน โอ้ ค่ะ จ้ะ กับ เอาเป็นกำลังใจให้เด้อแม่หมาย ค่ะ ค่ะ ขาวก็งาม คนก็งาม ผู้ใหญ่ก็งาม จ้า ค่ะ นี่แต่ผู้งามๆ ทางจังหวัดเลยนะ เออ แม่นอยู่ค่ะแม่ พระอาจารย์นะ เออ เนาะแม่ใบเนาะ ดอกไม้งามทางเหนือเด้อ จ้า ค่ะ นี่แต่ผู้งามทางจังหวัดเลยนะ ค่ะ แม่นอยู่ค่ะแม่ เอาเป็นกำลังใจให้เด้อแม่ใบ ให้ได้เด้อแม่ใบเอ้ย แม่ไก่เอ้ย ค่ะ ค่ะ กินเบียร์เด้อ กินเบียร์เด้อ สิไปซุ่มเกาจี จ้า มื้อแลงสิไปซุ่มเกาจี เด้อ มันมื้อละกับอีกก็มักแซ่บ ค่ะ ค่ะ เกาจี ค่ะ จ้า ค่ะ ก็ว่ามาแล้วเป็นอยากเอาแค่นี้ แค่นี้ เป็นกำลังใจให้จ้า จ้า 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 ค่ะ ธรรมะสวัสดี สวัสดีกับธรรมะเนาะค่ะ กับแม่น้องนางน้องนกเจ้า ให้กำลังใจลูกหลานน้องนุ่งดีดีค่ะ ขอบคุณ ขอบคุณหลายๆ สำหรับการให้กำลังใจเนาะค่ะ ให้กำลังใจทุกพ่อทุกแม่ค่ะ ผู้ที่เพิ่นอยากทำหน้าที่เป็นฝ่ายบริหารเนาะค่ะเนาะ เป็นฝ่ายบริหารก็เอาจัดไปให้เพิ่น ขอให้เพิ่นได้สมหวัง ทีมงานลูกหลานของแม่ใบค่ะ หรือว่าลูกหลานของแม่ใบเพิ่นอยากเป็นฝ่ายบริหารบ้านเมือง ก็ให้เพิ่นได้สมใจอยาก ลองเบิ่ง ให้ลองเบิ่งเนาะ ให้ลองพัฒนาเบิ่ง กลุ่มคนรุ่นใหม่ กลุ่มใหม่พัฒนาใหม่ค่ะ ต้องลองเบิ่งความเปลี่ยนแปลงเนาะค่ะ ในช่วงของเพิ่นอยากพัฒนาเนาะค่ะเนาะ ก็อนุโมทนาบุญนำสำหรับลูกๆ หลานๆ หรือว่าน้องนุ่ง ผู้ที่เพิ่นอยากเป็นกลุ่มพัฒนาใหม่ๆ เนาะค่ะ อนุโมทนาบุญนำ อนุโมทนาบุญนำสำหรับ สวัสดีค่ะ สวัสดีจ้ะน้องลูก สวัสดีค่ะแม่สิงโต ค่ะ ฟังอยู่ ค่ะ แม่ได้แปดคนนึงก็ โอ้ บ่เป็นไรค่ะแม่ อันทีแรกก็นับแม่โต้งกับพี่ปลานอมใส่ โอ้ ค่ะ 10 คน ค่ะ อันนี้ก็บ่เป็นหยัง คันอันชั่วฮอดมื้อมา คือเสียแม่ อันเอิ้นหมู่ได้อีกสองคนเนาะ จ้า อันบ่พอน้องลุงเอาใส่เด้อ ได้เลย แม่ติดต่อกับพ่อแม่ครูบาอาจารย์อีกรอบนึงเด้อแม่สิงโตเด้อ อาจจะมีการเปลี่ยนแปลง ได้ยินข่าวแล้วเนาะ ได้ยินข่าวหรือยัง เดี๋ยวเราโทรถามอาจารย์อีกรอบนึงว่า ทีมงานของแม่จะตัดสินใจว่าจะไปยังไง แต่ว่าเดี๋ยวให้ครูบาอาจารย์จัดให้ค่ะ ถ้าแม่อยากไปรถทัวร์ อยากไปรถบัสนะคะ เพราะว่าอันนี้ได้ยินคร่าวๆ บอกกันไว้ก่อน ตัดสินใจกันไว้ก่อน ได้ยินคร่าวๆ ถ้าแม่อยากไปรถบัส อาจสิเราได้ไปขึ้นนำกันกับอาจารย์นิรุต นิติสาโร เอาใส่ทีมงานพอดี ถ้าเป็นรถทัวร์นะคะ จ้ะ เพราะว่าบางเทื่อทางบ้านน้อยนา บุงบ่วง บุงสะไล เขาเจ้าจัดเป็นทีม เป็นทีม เป็นรถใครรถท่าน บัดทีนี้ลางเทื่อมันอาจสิบ่พอรถ ค่ะ จั่งใดก็ลองโทรหาครูบาอาจารย์อีกรอบนึง ให้เพิ่นจัดให้เนาะแม่เนาะ แต่ถ้ามากับรถอาจารย์นิรุตแม่ก็สบายดีล่ะ เพราะว่าเพิ่นมาทางเมืองเลย เพิ่นก็ฮับแม่มานำเลย ขึ้นรถทัวร์คันบักใหญ่ บ่เป็นหยังค่ะ บ่เป็นหยังค่ะ ถ้าเกิดว่าแม่ มาติ บ่เป็นหยังค่ะ ถ้าแม่ลองติดต่อค่ะ ทางพ่อแม่ครูบาอาจารย์อีกรอบนึง ถ้าอาจารย์เพิ่นบอกให้ไปฮับ เขาก็สิไปฮับตั๊วเนาะค่ะ อาจารย์สั่งเนาะ ถ้าแม่อยาก แม่นค่ะ แม่น ถ้าเกิดว่าแม่อยากมารถทัวร์อีหลี อยากมารถบัสอีหลี มันกว้างขวาง มันสบายค่ะ แม่ก็ลองติดต่ออาจารย์อีกรอบนึง ถ้าว่าสิมารถตู้หรือจั่งใดก็แม่ก็ติดต่ออาจารย์อีกรอบนึง แต่อาจารย์บอกว่าถ้ามาจากนาด้วง ก็ทางนี้ปุ๊บก็ฮับแม่มานำเลย แม่ก็ทางผ่านทางเมืองเลยมาเนาะ เพราะญาติธรรมทางวัดป่าจริยธรรมอยู่ทางเมืองเลยก็มีจั่งซี้นะคะ ก็สิได้ขึ้นรถคันเดียวกันก็มาเลย ฮอดยามลงก็กลับแก็บลงนำกันหม่องเดียวกันเลย ให้เพิ่นไปส่ง ลองถามอาจารย์อีกรอบนึงเด้อแม่เด้อ จ้ะ ไป อันนี้หนู อาจารย์นิรุตก็ได้ เพราะแม่ก็ เอา ก็ไปพ้อกันคือเก่าค่ะแม่ ทีมงานเดียวกัน เดียวกันคือเก่าหั่นล่ะ แม่น ไปหม่องเดียวกันคือเก่า แต่จั่งใดลองถามอาจารย์อีกรอบ อันนี้หนูได้ยินแว่วๆ ได้ยินผ่านๆ หูค่ะ แต่ว่าจั่งใดแม่ลอง จ้ะ เดี๋ยวลองแม่โทรหาอาจารย์อีกรอบนึงเด้อแม่เด้อ จ้ะ จ้า เฮาสิบ่ได้กังวลใจว่ามีเจ็ดคนแปดคน มีสี่คนห้าคน เฮาก็ค่อย เฮาก็สิสำบายใจ เมื่อคืนนี้แม่ก็บ่ได้ฟังวิทยุนะ ก็เลย ค่ะ ฟังวิทยุก็บ่ค่อยอันนี้ค่ะ เพราะว่าอยู่ในป่ามันไม่มีสัญญาณ แต่ถ้าเบิ่งเฟซน่ะได้อยู่ ค่ะ ได้ฟังสัญญาณทางวิทยุน่ะบ่ค่อยมีคลื่นค่ะ แต่ถ้าทางเฟซน่ะได้อยู่ค่ะแม่ อ๋อ จ้า เพราะว่ามันอยู่ในป่าเนาะ อันนี้แต่ต้นไม้บักใหญ่ค่ะ คือจั่งอันพุทธบารมีนั่นล่ะค่ะแม่ ป่าน่ะ จ้ะ มันเป็นจั่งซั้น อนุโมทนา บุญนำ เอาบุญมาฝาก เอาบุญมาฝาก สุขภาพแข็งแรง จ้ะ สาธุ สาธุ จ้า แม่ติดต่ออาจารย์อีกรอบนึงเด้อ จ้า จ้า ได้ ได้ จ้า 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 สวัสดี จ้า จ้า ค่ะ ค่ะ สวัสดีค่ะ จากแม่สิงโต แม่สิงโตทางเมืองเลย บัดติดต่อเนาะค่ะเนาะ ติดต่ออาจารย์อีกรอบนึงค่ะ อันนี้หนูได้ยินแว่วๆ ได้ยินผ่านๆ บ่ได้ฟังชัดเจนปานใดเทื่อ อันนี้ได้ยินทางพ่อแม่ครูบาอาจารย์ แล้วก็ได้ยินทางบ้านน้อยนา บุงบ่วง บุงสะไล เขาเจ้าจัดกันเป็นตู้เป็นตู้ ทีมใครทีมท่าน บ้านใครบ้านท่านแล้ว ทีนี้ทางเฮาก็ลองอีกรอบนึงเด้อแม่เด้อ ค่ะ ทางใดก็ติดต่อครูบาอาจารย์ให้เพิ่นจัดรถให้ เดี๋ยวสิติดต่อทางแม่ ทางบ้านกำเนิดเพชรอีกรอบหนึ่งอยู่ เพิ่นบอกว่าอยากสิไปนำว่าซั่นค่ะ ไปผู้เดียวเฮ็ดจั่งใดล่ะว่าซั่น ให้ไปนำแหน่เด้อว่าซั่นค่ะ ถ้าจั่งซั้นก็เดี๋ยวสิติดต่ออีกรอบหนึ่งว่าไปรวมกันที่ไหนค่ะ ไปรวมหม่องใด ไปอยู่หม่องใด ย่างยืนหม่องใด ให้รถผ่านไปผ่านมา เพิ่นสิได้แวะรับเอาได้ เดี๋ยวสิติดต่อกลับไปอีกรอบหนึ่งเนาะ สำหรับคุณแม่สำรองบอกว่าอยากไปรถตู้ อยากไปรถตู้เนาะค่ะ เป็นไปเฮ็ดจั่งใดล่ะ ไปผู้เดียวว่าซั่นค่ะ ไปผู้เดียวมาคนเดียวก็บ่เป็นหยังค่ะ มาถ่ากันอยู่วัด จั่งใดเฮาก็สิได้ไปพร้อมกันคือเก่า ไปถ้าเกิดบ่พอหรือว่ารถบ่เต็ม เฮาก็จัดกันยัดกันใส่กันเข้าไปให้มันเต็มให้มันพอเนาะค่ะเนาะ แต่รับรองว่าบ่เบียดกันแท้แน่นอนค่ะ เพราะว่าเดินทางไกลเบียดกันบ่ไหวหรอก เบียดกันบ่ไหว ที่นั่งสามที่แต่นั่งสี่คนบ่ได้ค่ะ มันเมื่อย มันเมื่อยมันล้าเนาะ ไปฮอดพู้นก็โอ้ยเจ็บคิงแล้วล่ะค่ะ เพราะว่านั่งค่อม นั่งค่อมเบาะเนาะ เบาะก็สินั่งสำหรับเบาะหนึ่งก็แค่คนเดียว แต่สามเบาะ สองเบาะสามคน อันนี้บ่นั่งค่ะ บ่เอาค่ะ แบบนี้มันเมื่อย มันเมื่อย มันเมื่อยสำหรับการเดินทางไกล ไปใกล้ๆ มอๆ ก็ได้อยู่แล้ว ส่ำเมืองเลยนี่ก็เมื่อยเอาแท้เอาว่าเด้ค่ะ หรือว่าไปใกล้ๆ นี่ก็ยังพอว่าอยู่ แต่นี่ไกลก็แท้เอาแท้เอาว่าเนาะ เป็นร้อยๆ โลจั่งซี้บ่เอาค่ะ นั่งแบบนั้นบ่เอา ที่นั่งใครที่นั่งท่านค่ะ เฮาเสียเงินแล้ว เฮาก็ต้องนั่งให้เต็มที่ เพราะว่าเราเสร็จแล้ว เฮาก็สิได้ไปนั่งปฏิบัติธรรมฟังเทศน์สอดแจ้งอีกค่ะ บ่ซั้นบ่ไหวค่ะ ฉะนั้นเนาะค่ะเนาะ เอาเที่ยวที่ค่ะ จัดรถตาม แต่ซั้นได้ยินอาจารย์นิรุตเพิ่นเว้าค่ะ ออกอากาศว่าที่นั่งของรถ 52 ที่นั่ง อาจจะเอาแค่ 45 ที่นั่ง ที่เหลือก็ไว้วางกระเป๋าตั๊วนะคะ หรือว่าสามเบาะสองคนค่ะ นั่งว่าสบายๆ ค่ะ แบบว่าเอานั่งสบายๆ เอาหมอนห่อนหลังไปนำพร้อม ผู้ใดว่านั่งโดน นั่งรถไกลๆ นั่งรถโดนๆ ปวดหลัง เอาหมอนห่อนหลังไปนำพร้อม เสร็จแล้วถ้าไปพู้นก็เอาไว้ห่อน สำหรับถ้าเกิดอยากหลับอยากนอนเอนลงจักหน่อยหนึ่งค่ะ พอเอนหลังพอหายเมื่อยเนาะค่ะเนาะ อันนี้ก็ติดต่อสอบถามครูบาอาจารย์เด้อค่ะเด้อค่ะ ว่าจั่งใดก็ติดต่อเบิ่งเนาะค่ะเนาะ หรือว่าข้องใจจั่งใดฝากไว้ เดี๋ยวถ้าจั่งใดพ้ออาจารย์ค่ะ อยู่วัดเดียวกันก็บ่ได้พ้อกันซุมื้อเด้อค่ะ สิบอกให้ บางคนบอกว่า เอ้า บ่พ้ออาจารย์ดี บ่แล้ว ซั่นดอกค่ะ สิพ้ออาจารย์บางช่วงก็แค่ช่วงเวลาฉันข้าวค่ะ เวลาฉันข้าวหรือว่าเพิ่นสิไปธุระ เพิ่นก็มาเอิ้นบอกคุณยายค่ะ ยายผัด แล้วเพิ่นก็บอกสั่งความไว้ แล้วเพิ่นก็ขึ้นรถไปทำธุระของเพิ่น อยู่วัดเดียวกันก็ไม่ได้เจอกันเด้อค่ะเด้อ บางเทื่อก็เขียนโน้ตปิดไว้ ว่ามีธุระ ผู้นั้นไปหา ผู้นี้มาหา ก็เขียนโน้ตแปะประตูไว้ค่ะ หาลางเทื่ออาจารย์เพิ่นก็มีธุระปะปัง หาลางเทื่อเพิ่นก็ไป หาลางเทื่อเพิ่นก็ทำธุระของเพิ่น เฮาก็บ่ได้กล้าไปรบกวนเพิ่นเนาะ ครูบาอาจารย์ก็เป็นเพิ่นก็เป็นในส่วนของเพิ่นค่ะ เฮาก็เป็นในส่วนของเฮาเนาะค่ะเนาะ อยู่วัดเดียวกันก็บ่ได้พ้อกันเด้ค่ะ สำหรับคุณพระสงฆ์องค์ข้าเจ้ากับคุณแม่ชีก็บ่ได้พ้อกันประจำค่ะ นอกจากจะมีธุระหรือว่ามีการมีงานได้เฮ็ดงานร่วมกันค่ะ นั่นก็คือช่วงของวัดศรีอุมวงศ์เนาะค่ะเนาะ บ่ได้มาย่างเห็นกันซุมื้อ หาลางเทื่อพระคุณเจ้ากว่าสิได้เห็นกันก็ยามมื้อเช้า ก็เฉพาะช่วงบิณฑบาตฉันข้าวแล้ว หาลางเทื่อก็สิพ้อกันอีกเทื่อหนึ่งก็พู้นละตอนสวดมนต์แลงค่ะ เพราะว่าหน้าที่ของใครของท่าน พระคุณเจ้าเพิ่นก็จะทำหน้าที่ของเพิ่นค่ะ ฉันข้าวแล้วเพิ่นก็สิไปเฮ็ดการเฮ็ดงานช่วงทางด้านหลังของวัด ส่วนคุณแม่ชีค่ะ คุณยายชีเพิ่นก็สิกวาดใบหมอกใบไม้อยู่หน้าศาลา หน้าหลวงพ่อใหญ่ค่ะ ส่วนแม่ชีเพิ่นก็สิถูศาลา ส่วนผู้ข้าก็นั่งเว้า อันนี้คือหน้าที่ของใครของท่านเนาะค่ะเนาะ แล้วก็ทำนั่นทำนี่ เฮ็ดนั่นเฮ็ดนี่ กวาดใบหมอกใบไม้ เก็บใบไม้ใบไร ล้างห้องนงห้องน้ำ เฮ็ดหยังธุระปะปังไป ส่วนพระคุณเจ้าก็ถ้าเพิ่นว่างเพิ่นก็สิไปทำโลงใน ก็ต่อโลงนะคะ เพิ่นว่าต่อโลงทำที่พักกายชั่วคราวค่ะ บ้านหลังสุดท้ายให้กับผู้วายชนม์ค่ะ ถ้าช่วงที่เพิ่นว่างเนาะ ถ้าบ่มีธุระ บ่มีการมีงาน บ่เฮ็ดนั่นเฮ็ดนี่ เพิ่นก็สิไปทำการทำงานในส่วนในฝ่ายก่อสร้างของเพิ่นค่ะ กวาดใบไม้ใบไรอยู่ในโลงผีป่าช้าพู้นล่ะค่ะ หม่องผีป่าช้า หม่องพู้นล่ะค่ะ หม่องที่เพิ่นนั่งปฏิบัติธรรมเข้าปริวาสกรรมพู้นล่ะค่ะ ก็อนุโมทนาบุญนำสำหรับค่ะ พ่อๆ แม่ๆ เนาะค่ะเนาะ ที่บอกว่าสิไปร่วมค่ะ ไปร่วมงานประพฤติปฏิบัติธรรมนะคะ หลายคนบอกว่า โอ้ย ฟังบ่ได้แม่ มื้อวานนี่ มื้อวานกับมื้อเช้านี่ โอ้ย ฟังบ่ได้ จะแม่นหนหวยค่ะ มื้อในช่วงบางครั้งบางคราวเนาะค่ะเนาะ ก็ติดต่อได้ รับชมได้ เบิ่งได้ทางเฟซเนาะค่ะเนาะ ทางเฟซค่ะ ของศรีอุดมวงศ์ Official ค่ะ แฟนเพจเนาะค่ะ ก็ให้กำลังใจค่ะ ถ้าบางครั้งบางคราวจุดอับจริงๆ ค่ะ หรือว่าหม่อง ม่องใดที่ไปจัดประพฤติปฏิบัติธรรม อาจจะติดๆ หายๆ เนาะค่ะเนาะ ขาดๆ เขินๆ เสียงดังแน่บ่ดังแน่จั่งซี้ล่ะค่ะ อาจจะเป็นในช่วงของการอยู่ในป่า อาจจะจัดอยู่ในป่าแน่ บางครั้งบางคราวก็สัญญาณบ่มีค่ะ สำหรับคลื่น เพราะว่ามันบ่คือเก่าเด้ค่ะ สมัยก่อนนี่ โอ้ยค่ะ สัญญาณก็ขึ้นพุ้นล่ะค่ะ สูงยอด ติดเทิงยอดพุ้นล่ะค่ะ สูงเจินเทินพุ้นล่ะ เดี๋ยวนี้เขาให้เอาลงแค่จักวัตต์ล่ะ เอาลงต่ำลงต่ำลง สัญญาณก็ไปได้บ่ไกลบ่ชัดปานใดค่ะ ก็บ่ส่ำแต่เก่าแล้วค่ะ แต่กี้แต่เก่าเนาะค่ะ แต่จั่งใดก็จั่งเป็นจั่งบุญอยู่ดอกค่ะ ญาติธรรมค่ะ จั่งใดก็เป็นจั่งบุญอยู่ สำหรับวัดศรีอุดมวงศ์ค่ะ สถานีคลื่น 101.75 ยังดำเนินการได้ต่อ ต่อสัญญาหรือว่าทำสัญญากับทาง กสทช. ผ่าน เฮายังได้ฟังธรรมะทางอากาศได้เสยค่ะ ธรรมะทางอากาศได้เสย บ่ใช่ว่าสิได้ฟังแต่ทางออนไลน์อย่างเดียว บ่ได้ลิงก์สถานีนั่นสถานีนี้ เรายังเป็นตัวของเราเองอยู่ค่ะ จัดรายการเป็นของเจ้าของอยู่เนาะค่ะเนาะ ยังเป็นคลื่น 101.75 สถานีวิทยุพระพุทธศาสนาวัฒนธรรมประจำจังหวัดเลยอยู่คือเก่าค่ะ บางคลื่นอาจสิหลุดไป ไม่ผ่านค่ะ ไม่ผ่านข้อตก เขาเรียกอะไร ข้อของ กสทช. ตามที่เขากำหนดมาเนาะ จั่งซั้นจั่งซี้นะคะ แต่ว่าโชคดีอยู่ของวัดศรีอุดมวงศ์ ยังบุญรักษาเทวดาคุ้มครองอยู่ ญาติธรรมยังได้ฟังธรรมะทางอากาศอยู่เนาะค่ะ ยังสามารถต่อไปได้อีก 5 ปีพุ้นน่ะ ได้ยินอาจารย์บุญญาวัฒน์เพิ่นเว้าเนาะ วัดป่าจริยธรรมก็ผ่านค่ะ ผ่านการเป็นสถานีวิทยุค่ะ ของชุมชนได้ผ่านไปได้เรียบร้อยด้วยดีค่ะ ยังบุญรักษา เทวดายังคุ้มครองคลื่นสถานีวิทยุพระพุทธศาสนาของเฮา ยังได้เบิ่งได้ชมได้อยู่ตามปกติเนาะค่ะ ให้กำลังใจกัน ก็ต้องขอขอบบุญขอบคุณหลายๆ สำหรับพ่อๆ แม่ๆ ที่ให้กำลังใจ หรือว่าเป็นค่าน้ำค่าไฟ ค่าน้ำค่าไฟธรรมะทางอากาศค่ะ สนับสนุนทุกรายการค่ะ สนับสนุนทุกรายการ บ่ว่าพ่อแม่ครูบาอาจารย์พาเฮ็ดรายการหยัง พาไปเฮ็ดบุญบ้านใดค่ะ บุญบ้านเหนือเกือบ้านใต้ค่ะ ตกบ้านเหนือเฟือบ้านใต้ก็ยังไปกันคือเก่าค่ะ เหนียวแน่นค่ะ แม้ว่าโตบ่ได้ไปก็ส่งปัจจัยกำลังสนับสนุนเนาะค่ะเนาะ อนุโมทนาบุญนำสำหรับคุณยาย สวัสดีค่ะ รอบสอง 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 จ้า อย่าสมมติว่าปิดสถานีเด้อ คันปิดสถานีแม่บ่ได้นี่หยังเด้นี่ ซ้ำ บ่เป็นตาอยู่ตากินแท้ๆ แม่นอีหลีค่ะ ผ่านอยู่ค่ะแม่ สถานีวิทยุพระพุทธศาสนาของเฮาผ่านฉลุยค่ะ แม่หังย้านตั้งแต่ปี บ่ ยังบ่มีจอดำของเฮายังสำบายอยู่แม่ เพิ่นว่าน่ะ เออ ค่ะ ตายแล้ว เพิ่นปิดสถานีแล้ว เพิ่นได้วิดโทรศัพท์เขาแฮงเบิ่งธรรมะบ่ได้ทีนี้ หลอดลมหลอดตาย เฮ็ดจั่งใดซั่นดอกว่าแม่จั่งใดสิเป็นตาอยู่ตากินซั่นดอก ยามคืนแม่ก็เปิดไว้เบิดคืนเบิดวันเนาะ เอา หนูอยู่ห้องหนูก็เปิดก็ได้แม่ เปิดฟังไว้จั่งน่ะ เฮาบ่ฟัง ก็เปิดเบิดมื้อเบิดค่ำ เปิดเบิดคืนเบิดวัน ถ่านเบิดแม่ก็บ่งึดเด้ เดี๋ยวนี้แม่ซื้อเอาใหม่คือเก่าอะ ออกแจนี่ก็เข้าแจนั่นนะแม่เนาะ แม่บ่ได้เสียบปลั๊ก แม่บ่ได้เสียบปลั๊ก เออ ไปทางไสก็ห้อยไปนำพร้อม สำบายอกสำบายใจ ไปในสวนก็หอบไปนำ ไปหยังก็หอบไปนำเนาะ ค่ะ จ้า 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 อันแม่ภาพลาวยังว่าเนาะ แม่ภาพลาวว่า โอ้ มันหายไปสองมื้อแล้วแม่นลาวบ่เป็นตาอยู่ หุนห้วยไห้ ว่าซั่น เปิดทางใดมันก็บ่ได้ยิน มันเป็นอีหยังก่อนวิทยุเฮาเนี่ย ว่าคือ มื้อเช้านี่แม่หมุนหานั่นน่ะ ค่ะ สถานีอันใดก็คือเก่า สถานีอันนั้น ของไผเพิ่นธรรมะเพิ่นสอดแจ้งนั่นนะ เพิ่นไปอันวัดป่าสะพานสองนั่นบ่ แม่นค่ะ เพิ่นก็ฟังเพิ่นหมดคืนหมดวันเด้ ค่ะ กับอันอาจารย์นั่น อันต้นนะ อาจารย์สรายุทธนะ อาจารย์สรายุทธ โอ้ย จนว่าแม่ก็ลุกตี 3 ซุมื้อเนาะ ยามมื้อเช้านะ ค่ะ แม่ก็ลุกขึ้นมาฟัง ทำวัตรสวดมนต์ก็สวดอยู่พอปานนั้น เฮ็ดอยู่พอปานนั้นเนาะ ค่ะ ไปหยังมาดึกๆ มื้อคืนนี่ก็ไปงานสีดำมาก็ ดึกๆ แม่ก็มาว่าเอาเอง เฮ็ดเอาเอง ค่ะ แบกนั่งอยู่หั่น เดี๋ยวนี้เฮาสำบายแล้วค่ะ มื้อเช้านี้อาจารย์บอก ไอ้ลุงน่ะมันนั่งหลับ จ้ะ เอา จ้ะ จ้ะ ค่ะ เอา จ้ะ เออ จ้ะ ค่ะ ค่ะ สาธุ ค่ะ สาธุ สถานี ใจบ่ดีเนาะแม่เนาะ เฮ็ดจั่งใดล่ะซะ จ้ะ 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 สาธุ ค่ะ ค่ะ สาธุ สาธุ ขอบบุญขอบคุณ เอา แบบนี้ก็เป็นตามีกำลังใจแล้วเนาะค่ะเนาะ เป็นกำลังใจให้พ่อแม่ครูบาอาจารย์แล้ว คันเป็นแบบนี้นะคะ จั่งใดก็ญาติธรรมก็บ่ท่าฟังอยู่เด้อ ว่าซั่นค่ะ บ่ปิดค่ะแม่ ของเฮายังผ่านไปได้ด้วยดี สถานีวิทยุของเฮายังผ่านไปได้ด้วยดี ต้องขอขอบบุญขอบคุณสำหรับพ่อๆ แม่ๆ เนาะค่ะเนาะ ส่งกำลังจิตกำลังใจเนาะค่ะเนาะ ให้สถานีของเฮาค่ะ ผ่านจาก กสทช. เนาะ บ่มีการปิดค่ะ ตราบใดที่พ่อครูอุดมวรานุวัฒน์ยังอยู่ สถานีก็ยังอยู่คือเก่า ยังอยู่ยั่งยืนยงค่ะ ยังอยู่ยั่งยืนยงคู่กับคลื่น 101.75 ของเฮาอยู่คือเก่า ยังเป็นตำนาน ยังอยู่เป็นตำนานค่ะ ยังอยู่เป็นตำนานสำหรับตราบใดที่ยังมีวัดศรีอุดมวงศ์ คลื่น 101.75 ก็จะอยู่คู่กับวัดศรีอุดมวงศ์เนาะค่ะเนาะ จั่งใดเฮาก็สิบ่ถิ่มค่ะ บ่เสียไล่สิเสียถิ่มซะแล้วค่ะ จั่งใดก็ต้องบืนกันให้ได้ จั่งใดก็ต้องเฮ็ดกันให้ได้ค่ะ มีให้อยู่ อยู่ให้ได้ค่ะ จั่งใดเฮาก็ต้องพยายามเนาะค่ะ จั่งใดก็ต้องขอขอบบุญขอบคุณเนาะค่ะ สำหรับคุณยายๆ ค่ะ ยายๆ ทางบ้านทรัพย์เจริญบอกว่า ฟังได้อยู่เด้ล่า ว่าซั่นค่ะ บางช่วงก็ฟังได้ดีๆ บางช่วงก็ตามสภาพเนาะค่ะเนาะ บางช่วงก็แล้วแต่อากาศช่วงของสถานีค่ะ เพราะว่าคลื่นสัญญาณมันก็สิบ่แฮงส่ำเก่าค่ะ แต่ว่าทางท่าสะอาดก็ยังฟังได้อยู่ค่ะ แม้ว่า แต่มื้อนี้ก็ขออนุโมทนาเนาะค่ะเนาะ สำหรับพ่อๆ แม่ทุกพ่อทุกแม่ค่ะ ที่ให้กำลังใจ ขอแสดงความเสียใจกับคุณยายเจมส์ค่ะ คุณยายเจมส์ ผู้เฒ่าเฝ้าสถานีของวัดศรีอุดมวงศ์ มื้อนี้เพิ่นเสีย เพิ่นเสียมื้อเช้านี้ก็ไป ก็บ่ ไปงานบ้านเพิ่นเนาะค่ะ เขาเจ้าส่งข่าวมา ผู้เฒ่าสำหรับเป็นผู้เฒ่า เป็นผู้เฒ่าสำหรับเป็นแม่บ้านแม่เมือง ก็ส่ำเป็นแม่โซนของคุ้ม เป็นแม่ใหญ่ของคุ้มค่ะ เพิ่นอยู่ๆ เพิ่นก็เป็นคนเฮ็ดบุญดีๆ เด้ล่ะค่ะ คันมานี่เพิ่นก็สิฝากมาเฮ็ดบุญทุกวัดค่ะ เพิ่นสิเฮ็ดบุญทุกวัด บ่ว่าสิเป็น สมัยก่อนเพิ่นเคยมาค่ะ เพิ่นเคยมาประพฤติปฏิบัติธรรมสำหรับวัดศรีอุดมวงศ์ เคยมาค่ะ มาวัดศรีอุดมวงศ์ดุอยู่ค่ะ มื้อเช้านี้เพิ่นก็ได้ทิ้งร่างวางสังขารในวัยที่เกือบ 90 เกือบ 90 นอนไปซื่อๆ ค่ะ บ่เจ็บไข้ได้ป่วยค่ะ นอนไปซื่อๆ เลยค่ะ เพราะว่าลาวสิเป็นคนมักสวดมนต์ยามมื้อเช้าซุมื้อซุมื้อค่ะ จั่งใดก็เลย แถวนั้นสิมีอยู่ลาวคนเดียวที่เปิดคลื่นวัดศรีอุดมวงศ์ ลาวสิเปิดวัดศรีอุดมวงศ์กับวัดป่าจริยธรรมสองคลื่น ถึงคลื่นอื่นลาวบ่เอาค่ะ สวดมนต์ลาวบอกว่ามักสวดนำอาจารย์พระครู ว่าซั่น ยายนะมักสวดกับอาจารย์พระครูก็ ว่าซั่น ลาวก็ได้ว่าสวดดีดี ยายนะสวดนำลาวซุมื้อค่ะ แม่นอยู่ค่ะ ยามมื้อเช้าได้ยินลาวสวดมนต์ซุมื้อซุมื้อ ลาวเปิดคลื่น 101 ทุกมื้อนะคะ มื้อใดเปิดเฮ็ดสวย ลาวก็ เอา มื้อนี้นอนตื่นสวยบ่ ว่าซั่นค่ะ มื้อใดเฮา ถ้าเฮาไปประพฤติปฏิบัติธรรมทางไกล เฮาก็มาสวดมนต์ยามมื้ออันนี้เนาะ อายุเกือบ 90 อายุเกือบ 90 แล้ว อีกบ่จักมื้อลาวก็สิฮอด 90 แต่ลาวนั่นฟังเฮาสวดมนต์ ช่วงสวดมนต์ข้ามปี ลาวอยู่เบิดคืนสอดแจ้ง ลาวอยู่เบิดคืนสอดแจ้งค่ะ แม้ว่าลาวสิสวดนำเฮาบ่ได้ แต่ลาวก็ฟัง ลาวว่าลาวฟังจนเบิดตั้งโจ จนฮอดตอนที่ได้ใส่บาตรค่ะ ลาวบอกลาวเบิดคืนสอดแจ้ง สวดมนต์ข้ามปี ลาวก็สวดนำ ลาวสวดบ่ได้ แต่ลาวก็นั่งฟังเบิดคืนสอดแจ้ง ว่าซั่น ลูกสาวลาวว่า อนุโมทนาบุญนำ ขอให้คุณยายค่ะ ดวงจิตดวงวิญญาณของคุณยายเจมส์ คุณยายเจมส์เนาะค่ะ ได้ไปสู่สุคติ ไปสู่สรวงสวรรค์ตามจิตตามประสงค์ของเพิ่นเนาะ เพิ่นก็อยากสิบอกว่าอยากไปเมืองสวรรค์เมืองแมนพุ้นละค่ะ เพิ่นว่าตอนตายลาวก็ยังใส่เสื้อขาว นุ่งผ้าเสื้อขาว เสื้อขาวผ้าถุงดำ ลาวสิบ่ยอมใส่เสื้ออื่นเลย ลาวสิใส่แต่เสื้อขาวกับผ้าถุงดำ ซุมื้อซุมื้อค่ะ ยามมื้อเช้ามื้อแลงนี่สวดมนต์ไหว้พระนำซุมื้อค่ะ ในมื้อลาวสิตายนั่น แล้วมื้อลาวสิตายลาวว่า บ่ได้ยินเสียงวิทยุได้สวดมนต์จักวิทยุ จนลูกสาวต้องได้ไปเอาโทรศัพท์มาเปิดให้ มาเปิดให้เสียงสวดมนต์ เสร็จแล้วลาวก็ไปยามมื้อเช้า ไปมื้อเช้านี้ค่ะ ก็ขอให้ดวงจิตดวงวิญญาณของคุณยายเจมส์เนาะ ลาวก็สิฟังอยู่ละ เพราะลาวมักฟังคลื่น 101.75 ลาวบอกว่าลาวมักเสียงอาจารย์พระครู ว่าซั่นค่ะ ลาวบอกลาวมัก ลาวว่าลาวเว้าม่วน ว่าซั่น ว่าลาวหายอยู่แล้ว หายแบบใจดี ว่าซั่นค่ะ ลาวมักอาจารย์พระครูหลายค่ะ ยายเจมส์ ลาวชื่อยายเจมส์เนาะ ลาวชื่อจริงๆ ลาวชื่อคุณยายอำพรนะ คุณยายอำพรเนาะ ลาวมักหลาย มักอาจารย์พระครูค่ะ แล้วก็บอกก็ขอให้ดวงจิตดวงวิญญาณเนาะ ของคุณยายไปสู่ภพภูมิที่ดี เปลี่ยนภพเปลี่ยนภูมิใหม่ บ้านหลังเก่ามันห่าง ย้ายไปอยู่เฮือนหลังใหม่เนาะแม่ยายเนาะ จะเกิดชาติใดชาติหนึ่งภพใดก็ขอให้ได้เป็นสายนิ่งสายแน่นค่ะ มาเกิดร่วมชาติกัน เป็นลูกศิษย์ลูกหาครูบาอาจารย์นำกันอีกค่ะ ภพใดก็ได้เนาะค่ะเนาะ อยู่ภายใต้พระบาทสมเด็จพระเจ้าอยู่หัวเนาะค่ะ ได้เป็นพระสงฆ์นิกรที่ดี ได้เป็นพุทธศาสนิกชน ได้รักษาศาสนานำกันค่ะ เป็นคนไทยชาวพุทธค่ะ ได้เดินตามรอยบาทพระศาสดานำกัน ค่ะ พ่อแม่พี่น้องของเฮาทุกผู้ทุกคนก็ได้คือกันเนาะ ยายๆ คือกันค่ะ ทุกยายค่ะ ทุกคุณยายค่ะ หรือว่าทุกคุณยาย ทุกพ่อทุกแม่ที่รับชมรับฟังอยู่ทางคลื่น 101.75 ค่ะ ถ้าบุญบ่หลายสายบ่ยาวก็สิบ่ได้มาพบพ้อกัน ก็สิบ่ได้บังเอิญ ทุกสิ่งทุกอย่างไม่ใช่เรื่องบังเอิญ อย่างที่พระพุทธองค์เพิ่นบอกไว้ค่ะ ถ้าเฮาบ่ได้เคยเฮ็ดบุญร่วมชาติตักบาตรร่วมขัน ก็สิบ่ได้พบได้พ้อกันดอกค่ะ ก็สิบ่ได้เป็นพี่น้องป้องปายค่ะ ก็สิบ่ได้เป็นลูกๆ หลานๆ นำกันเนาะค่ะเนาะ สวัสดีค่ะ ถึงวันงานวัดศรีอุดม จ้า สาธุ เหล่าญาติธรรมชื่นชม รื่นรมย์สุขในชีวิต พี่และน้องหญิงชายก็แสนยินดี ร่วมงานบุญประเพณี ทุกปีที่เคยจัดมา แสนสุขใจเมื่อได้อบรม ปฏิบัติธรรมวัดศรีอุดม สุขสมรื่นรมย์อุรา ญาติธรรมพากันผูกพันสัญญา ยังจำคำนั้นไว้ว่า ปีหน้ามาเจออีกเด้อ สาธุค่ะ สาธุค่ะแม่โอ อุ๊ย ร้องเพลง แม่ตันจ้า โอ้ แม่ตัน โอ้ จ้า แม่ตันกุดต่อเรือ สวัสดีน้องลุง สวัสดีค่ะ อุ๊ย จำเสียงไม่ได้เลย จ้า นึกว่าแม่โอ สวัสดีญาติธรรมทุกพ่อทุกแม่ทุกท่านทุกคนเด้อที่ฟังอยู่ ค่ะ อุ๊ย แม่ตันร้องเพลงปานเป็นคนไทยใต้ เอา คือร้องม่วนแท้เอา เอาแฮ่ก็ค่ะ เพราะว่าตรง ถ้าเว้าภาษาเลยแล้วแฮ่ๆ นั้น ก็คือคนไทยเลยเนี่ยร้องแบบนี้บ่ชัดเด้ เดี๋ยวนี้แม่ร้องเพลงชัดหายแม่ตันน่ะ จ้ะ โอ้ แม่ตันก็บ่คือเก่าแล้วแหละ โอ้ย อยู่กับปานนั้นเสียงก็ยังดี เอาแท้เอาว่า จ้ะ วันนี้ได้ฟังเสียงน้องลุง จ้า แล้วก็ญาติธรรมกันหนาแน่นอยู่คือเก่าเนาะ อู้ หนาแน่นอยู่ค่ะแม่ค่ะ อยู่กันอยู่คือเก่าเนาะ จ้า น้องลุง จ้า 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 สำบายดีเนาะแม่เนาะ บ่ได้พ้อกันโดน ยายตันก็เจ็บๆ ปวดๆ โอ้ย วิ่งๆ ควงๆ มื้อใดมาก็ได้ บ่แข็งแรงคือเก่าแล้ว เอาก็ธรรมดาละแม่เอ้ย สังขารซวย คันกระบวยกันนำมือกิ้วแนว เฮ็ดซะได้ล่ะ เอาใส่สังขารมันมาโดนแล้วเด้ จ้า ค่ะ อ้าว จ้า คิดฮอดคิดถึงอยู่เด้อ จ้า จ้า เอาบุญมาฝากเด้อ จ้า จ้า เอาบุญมาฝาก เอาบุญมาฝาก บุญผ้าป่ากฐินมา บุญผ้าป่ามาฝาก เอามาฝากแม่ตันเด้อ เอามาฝากหวา จ้า เอามาเพิ่นบ่ได้แล้ว อุ๊ย เอาบ่ เอา มื้อนี้อาจารย์บอกว่า อีนอนบ่ อีนอนอีเข้ารายการ ว่าซั่น อีเข้าชั่วโมงเดียวก็พอแนว ว่าซั่น ว่านะ ที่ไหนได้อี 2 ชั่วโมงเลย ถ้าเข้าแล้วมันก็ออกบ่ได้ สวัสดีนะ จ้า จ้า อ้าว หวัดดีนะเนาะ น้องลุงเนาะ ค่ะ สวัสดีคือกัน สุขภาพแข็งแรงเด้อแม่เด้อ แม่ตันค่ะ ทางแม่ตันกุดต่อเรือค่ะ จ้า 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 โอ้ย เสียงดี เอาแฮ่เอาว่า ถ้าแม่ตันนะ ก็บ่คิดว่าอีเป็นแม่ตันเนาะ นึกว่าเป็นแม่โอค่ะ สาธุ สาธุ อนุโมทนาบุญนำสำหรับพ่อๆ แม่ๆ ญาติธรรม คิดฮอดคิดถึงอยู่คือเก่าเนาะค่ะเนาะ ซุมยายๆ ทางแม่ติ๋มค่ะ ทางแม่ติ๋มบ้านทรัพย์เจริญ ก็บ่ได้เห็นกันโดนป้าด ก็จนว่า อันป้าน้องลุงหัวงอกแล้วว่าซั่น เฮ็ดจั่งใดล่ะ หลังคาเริ่มหัวแล้ว ตามสภาพค่ะ ตามสภาพเนาะ แต่ขอให้สุขภาพแข็งแรงค่ะ สุขภาพแข็งแรง ไปไฮ่ไปนา ไปฮั้วไปสวนได้คือเก่า ปลูกผักนางอ่างหญ้า พอได้เฮ็ดวัดเฮ็ดวา อย่างแม่แตงอ่อนบอกว่าบ่ได้เฮ็ดหวังซื้อหวังขายดอกหล่าเอ้ย แม่เฮ็ดก็ได้ แม่ก็เฮ็ดหวังว่าพอได้ไปวัดไปวาค่ะ เก็บเสบียงบุญค่ะ เก็บเป็นบุญเนาะ สะสมบุญเป็นทุนค่ะ ความตายมาก็บ่สิค่อยสิบ่ได้หวาดบ่ได้หวั่นแล้วค่ะ บ่สิได้นั่งเศร้านั่งสั่น มีแต่ยิ้มปุยๆ ซั้นแหล้วค่ะ ยามเฮาสิยุ่ยเข้าสู่ขุมเนาะค่ะ ก็ขอให้สุขภาพแข็งแรงทุกพ่อทุกแม่เด้อค่ะ ก็รอติดตามรับชมรับฟังทางคลื่น 101.75 ค่ะ ที่วันที่ 17 นี้ก็ 17 18 นี้ก็เบิ่ง ผู้ใดมีโทรศัพท์ก็เบิ่งทางโทรศัพท์เนาะค่ะเนาะ หรือว่าผู้ใดฟังวิทยุค่ะ จับจองพื้นที่นั่งหน้าจอ นั่งหน้าวิทยุค่ะ ฟังวิทยุค่ะ พ่อแม่ครูบาอาจารย์มีทีมงานคุณภาพจากกรุงเทพมหานครค่ะ มาเป็นทีมงานจัด เพิ่นว่าเฮ็ดหยังล่ะ OB ว่าซั่นค่ะ ทีมงาน OB ถ่ายทอดสดว่าซั่นค่ะ ทีมงานคุณภาพจากกรุงเทพมหานครมาจัดทีมถ่ายทอดสด ทั้งเสียงค่ะ ทั้งภาพและเสียงชัดเจนค่ะ เขาเจ้ามืออาชีพ เขาเจ้าเรียนมาทางนี้โดยเฉพาะค่ะ ฉะนั้นบ่ต้องย้านค่ะ บ่ต้องย้านค่ะ ว่าสิบ่ได้ฟัง เพียงแต่ว่าคันมีโทรศัพท์ก็ค่ะ เบิ่งในหน้าจอโทรศัพท์ หรือต่อใส่โทรทัศน์ คือจั่งของแม่น้องนางเนาะค่ะเนาะ ส่วนผู้ใดบอกว่า โอ้ย เฮ็ดบ่เป็นก็เบิ่งโทรศัพท์ค่ะ ยามมื้อค่ำมื้อคืนก็เอาซะแล้วค่ะ มีขาตรงขาตั้ง หรือว่านั่งเบิ่งก็เอาตั้งไว้เทิงหมอน ก็นั่งเบิ่งคักๆ ก็เบิ่งครูบาอาจารย์ค่ะ เบิ่งผู้เดียวเนาะ เบิ่งผู้เดียว ฟังผู้เดียว โมทนาผู้เดียว ถ้าดึกๆ ไป อาจารย์ลาวสิบอกว่า ผู้ใดฟังแหน่บ่น้อค่ะ โทรมาซั้นแหล้วค่ะ แล้วก็สิ เฮาก็ค่อย ถ้ายามเวลาเพิ่นเช็ค เฮาก็โทรไปว่า รับฟังอยู่ รับชมอยู่เนาะค่ะเนาะ ก็จั่งใดก็ขออนุโมทนา รับรองค่ะ ว่าสถานีคลื่น 101.75 เนาะค่ะเนาะ คู่กับวัดศรีอุดมวงศ์ ตราบใดที่ยังมีวัดศรีอุดมวงศ์ค่ะ ก็สิยังมีคลื่นวิทยุเนาะค่ะเนาะ คลื่นวิทยุชุมชนค่ะ เพื่อผู้ทงผู้เฒ่าเฮาได้ฟงได้ฟังคือเก่า อย่าว่าแต่ผู้เฒ่าค่ะ ผู้ข้าก็นั่งฟังค่ะ ไปอยู่บ้านก็ฟังคือกัน หาลางเทื่อก็เบิ่งอาจารย์เนาะ ทางเฟซ หาลางเทื่อก็เบิ่ง หาลางเทื่อก็ฟังวิทยุเอานะ ก็เฮ็ดวิทยุเป็นวิทยุทางสถานีค่ะ ไปจั่งใดหาลางเทื่อก็ฟังค่ะ อาจสิบ่ได้โทรบ่ได้หยัง ก็ติดตามข่าวสารครูบาอาจารย์ ถ้าช่วงใดมีการมีงานค่ะ ครูบาอาจารย์เอิ้นหา เอาค่ะ ว่างปุ๊บมาเลยค่ะ ตอนนี้ก็สิพอแต่ว่างแหน่อยู่ดอก ลูกๆ หลานๆ เขาก็ปล่อยวางแล้ว อยากไปไสก็ไปโลดยายว่าซั่น เขาก็บอกอยากไปไสก็ไปโลดยายว่าซั่น มื้อนี้ก็ไปขนของมาอีกก็รถหนึ่งแล้ว เบิ่งทรงเนาะครับ เป็นความสุขครั้งสุดท้าย ความสุขของเฮาเนาะค่ะเนาะ มักทางใดก็ไปทางนั้น ไปที่ชอบที่ชอบคือเพิ่นว่านั่นล่ะค่ะ ท้ายสุดสุดท้ายค่ะ ใกล้สิเบิดเวลาแล้วค่ะ ใกล้สิเบิดเวลาแล้ว ก็อนุโมทนากับทีมงานค่ะ สำหรับแม่หมาย แม่สุภาพค่ะ หรือว่าแม่รถเนาะค่ะ แม่ภาวนาบุญชื่นค่ะ ทีมงานคุณภาพยังนั่งกอกบักขามอยู่เซย ยังบ่ทันเมือบ้านเนาะค่ะ ยังอยู่เฮ็ดอยู่คือเก่าค่ะ ยังกอกอยู่คือเก่า บ่ค่ำบ่เลิกค่ะ บ่เลิกบ่แล้วค่ะ มื้ออื่นก็สิมากอกอีกคือเก่า เพราะว่าใกล้มื้อแล้ว จ่อมื้อแล้ว เดี๋ยวก็เตรียมข้าวเตรียมของ สาดเสื่อสาดอาสนะ ก็ต้องเตรียมขึ้นรถขึ้นลา เช็คเครื่องค่ะ เช็คเครื่อง เช็คอุปกรณ์ เพื่อที่เฮาสิได้ไปเตรียมงานใหญ่ เป็นงานค่ะ มหกรรม เอาว่าเป็นมหกรรมการปฏิบัติธรรมสัญจรค่ะ เป็นการพบปะพี่น้องป้องปายของเฮาทางอีสานใต้ค่ะ อีสานใต้ อีสานกลาง จากอีสานเหนือสู่อีสานกลาง อีสานใต้ค่ะ พบกันอยู่ที่ระหว่างครึ่งกลางเนาะค่ะ พบกันครึ่งทางค่ะ ที่มหาสารคามพระบรมธาตุนาดูน ไปกราบสักการะพระบรมสารีริกธาตุนำกัน อธิษฐานร่วมกัน สวดมนต์ร่วมกันค่ะ อาราธนาธรรมม่วนๆ นำกัน เพื่อที่ฟังเสียงเทศน์เสียงธรรมของพ่อแม่ครูบาอาจารย์ทั่วฟ้าเมืองไทยค่ะ ตั้งแต่อีสานเหนือยันอีสานใต้เนาะค่ะเนาะ ทุกภาคค่ะ ฉะนั้นก็ขอชักชวนอวดเอิ้นค่ะ ท้ายสุดสุดท้ายอีหลีแล้วก็ได้เนาะค่ะเนาะ ก็ขออนุโมทนาบุญนำสำหรับทุกพ่อทุกแม่เนาะค่ะเนาะ สาธุ สาธุค่ะ ขออนุโมทนาบุญนำสุขภาพแข็งแรงทุกพ่อทุกแม่นะคะ ในช่วงของเทศกาลส่งท้ายปีเก่าต้อนรับปีใหม่ค่ะ ก็ต้องขอขอบบุญขอบคุณหลายๆ ที่ให้กำลังใจเนาะค่ะเนาะ ท้ายสุดสุดท้ายก็ต้องกราบขอบพระคุณเจ้าข้าพ่อแม่ครูบาอาจารย์พระครูอุดมวรานุวัตร ที่ให้มีโอกาส ที่ให้โอกาสมาเป็นสื่อกลาง เป็นส่วนกลางสำหรับประสานงานฮัลโหลปู่ข่าว ฝากข่าวให้พ่อแม่ญาติธรรมของเฮาในช่วงของบ่าย 3 ฮอด 5 โมงแลงเนาะค่ะ จั่งใดก็ต้องกราบขอบพระคุณเจ้าค่ะ ขอขอบบุญขอบคุณหลายๆ สำหรับพ่อๆ แม่ๆ ทางฟังอยู่ค่ะ แม้ว่าบ่โทรก็ บางคนก็บอกว่า แม่บ่โทรอยู่ แต่แม่ก็ฟังอยู่ ก็ต้องกราบขอบพระคุณที่ให้ความเมตตาลูกหลานผู้เกิดใหม่ใหญ่ทีหลัง ลูกในบ้าน หลานในสวน ก็ต้องกราบขอบพระคุณนะเจ้าค่ะ สวัสดีนะคะ แม่นสิท่วมแล้งขาดแวงบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดินหนอเป็นลิ่มสลักใจให้คงที่ สามัคคีกันไว้บ่ไหลถิ่มฮีตคอง พุ้นบ้านพี่ พี้บ้านน้อง ปองดองฮักแก่น ยามเมื่อมีบุญแข็งๆ ยังได้เอิ้นดอกใส่กันเนาะค่ะ กราบนมัสการเจ้าค่ะ สวัสดีค่ะ